วิปัสสนาโลภิริยะเสญญะเหมี่ยวเตียบวยซะจะยะอ๋องมณีญาก็เบสิยะปริกะญาณจองสะติญปิโตโหจะณีปิอะคูอเลขันนา3มาก็อเจียวมาผิดลุอะสงขันนาเยอติจองปิสุปันจองญาก็อิญโยเมลุญาเดกะสกาอุตันทาเดအခုစကြရမယ်အဲ့ဒီဝိညာဉ်နဲ့ခန္ဓာဟာဘာတွေကြောင့်ဖြစ်တယ်လဲဆိုတာကိုဒီနေ့ရှင်းရှင်းလင်းလင်းသိမြင်ကြရမယ်လိုက်ဆိုကြဝိညာဉ်နဲ့ခန္ဓာဘာကြောင့်ဖြစ်ဝိညာဉ်နဲ့ခန္ဓာဘာကြောင့်ဖြစ်အတ္တိအကြောင်းပစ္စုပန်အကြောင်းနှစ်ပါးကြောင့်ဖြစ်ပစ္စုပန်ပစ္စုပန်ကြောင့်ဖြစ်အတ္တိအကြောင်းကဘယ်သူတွေလဲအဝိဇ္ဇာတဏ္ဍာကံပိစုပန်အကြောင်းကဘသူတွေလဲနာယုဝိညာဉ်နဲ့ခန္ဓာလို့ခေါ်တဲ့သိစိတ်ရဲ့ဖြစ်ခြင်းရဲ့အတိတ်အကြောင်းဟာအဝိဇ္ဇာတဏ္ဍာကံပါပဲဒီသုံးကားတော့တူတူပဲဘာဖြစ်လို့အတိတ်အကြောင်းကြတော့သုံးပါလုံးတူရတာလဲဆိုတော့ဒူမာဘောတဲ့ယောဂုရုဘဝဆက်ဆက်တွေတုန်းကကောင်းမှုကုသိုလ်ပြုပြီးတော့ဘဝတွေစူတောင်းတဲ့အခါမှာလူဘဝရပါလို့ဤနတ်ဘဝရပါလို့ဤလို့ခန္ဓာ၅ပါးလုံးကိုတပြိုင်နက်စူတောင်းကြကြတာရူပခန္ဓာ၄သာရပါလို့ဤဝေဒနာခန္ဓာ၄သာရပါလို့ဤလို့ခွဲပြီးတော့ဘယ်သူမှစူမတောင်းဘူးဒါကြောင့်ခန္ဓာ၅ပါးလုံးကိုတပြိုင်နက်ပေါင်းပြီးတော့စူတောင်းကြလို့လူကျင်ကြလို့အတေအကြောင်းကတော့ခန္ဓာ၅ပါးဖြစ်ခြင်းအတေအကြောင်းကတော့အဝိဇ္ဇာတဏ္ဍာကံလို့အားလုံးတွေ့နေခြင်းဖြစ်ပါတယ်။ပိစုပန်အကြောင်းကြတော့ကွဲသွားပြီ။အဲ့ဒီဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခြင်းရဲ့ပိစုပန်အကြောင်းကနာမ်ယုတ်တဲ့ဘာတူတဲ့တို့နာမ်ယုတ်ဒီတော့ယောဂီများအဲ့ဒီနာမ်ယုတ်ဆိုတာဥသနုယောဂီတို့မိခင်ဝမ်းမှာတရေတီးပြီးဆိုလို့ရှိရင်နံနဲ့ယုတ်ဟာတပြိုင်နဲ့ပါပါတယ်တချို့ကမသိတော့ဟောလာယုတ်ကလေးကစားပြီးနောက်မှအသက်ကလေးကဝင်ဒီလိုထင်တတ်တယ်မဟုတ်ဘူးယုတ်ရောနံရောတပြိုင်နဲ့ဖြစ်ရပါတယ်နံတရားကဒါပဋိသင်္ဍေစိတ်လို့ခေါ်တယ်ဦးဇနုယောဂီတို့ပဋိသင်္ဍေစိတ်ဖြစ်နေတာမဟာဝိပဿနာ၈ပါးတည်းကတဘာဘာဖြစ်နေတာပေါ့မိပရိဒဏ်နေစိတ်ရဲ့စေတသိက်ရဲ့တပြိုင်တည်းပေါ့။နောက်ကံမစယုတ်တဲ့ကန့်ကြောင်ဖြစ်တဲ့ယုတ်။အဲ့ဒီဟာဟုတ်တာနံနဲ့ယုတ်လို့ပြောခြင်းဖြစ်ပါတယ်။ဒီတော့အဲ့ဒီတရေဒီသခြင်းမှာဖြစ်တဲ့နံနဲ့ယုတ်ကလေးအောင်းမြင်မြင်ဖြစ်ဖြစ်ထွန်းထွန်းဒီမှာဖြစ်လို့ရခဲ့တဲ့အတွက်ကြောင့်သာလည်းယင်ယခုကိုဒီခါမှာယောဂီတို့အနေနဲ့မြင်နိုင်ကြတိုင်းနံတိုင်းစားတိုင်းထီတိုင်းတွေးကြံတိုင်းဒါအာယုံကိုသိတဲ့ဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခွင့်ရတာပါအဲ့ဒီတရေတီသအချိန်ကသာနာမ်နဲ့ယုတ်ကဖြစ်တည်ခွင့်မရပဲပြည့်သွားမယ်ဆိုရင်ယခုပိဿခမှာယောဂီတို့သည်အာယုံကိုသိတဲ့ဝိညာဉ်နဲ့ခန္ဓာဖြစ်လို့ရပါဦးမလားမရပါဘူးဒါကြောင့်ယခုပိဿကဘဝဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခြင်းရဲ့ပိစုပန်အကြောင်းဟာနာမ်ယုတ်ဘယ်သူလဲဒါဆိုယောဂီတို့ခန္ဓာ၅ပါးဖြစ်ခြင်းရဲ့အကြောင်းကိုဒါအတော်လေးသိသွားပြီအလယ်၃ပါးအကြောင်းကိုတော့အကျေရှင်းအောင်အလယ်၃ပါးဟာယောဂီတို့လက်တွေ့ကျင့်စဉ်နဲ့လည်းကြိုက်သွားလိမ့်မယ်ဒီတော့ယောဂီတို့ဦးဇင်းတို့ဖတ်တာဖတ်တာနဲ့ပြောကြတယ်အခုအလယ်ခန္ဓာ၃ပါးကိုပြန်ကြည့်လိုက်ပေါ့ဝေဒနာခန္ဓာသင်ညက်ခန္ဓာသင်္ခါရခန္ဓာဒါစေတသိက်ခန္ဓာ၃ပါးပဲအဲ့တော့နာမ်နဲ့ယုတ်ကိုခန္ဓာဖွဲ့တဲ့အခါမှာယောဂီတို့ဘုမနံယုတ်လို့ခွဲတဲ့အခါမှာနံဆိုတဲ့တရားတွေမှာစိတ်နဲ့စိတ်တိတ်မပါဘူးလားပါပါဘုရားအေးပါတယ်အဲ့ဒီမှာယုတ်တရားကယူဘက်ခန္ဓာဖြစ်သွားတယ်ယုတ်တရားကဘာခန္ဓာဖြစ်သွားလဲအေးအဲ့ဒီနံတရားတွေကစိတ်ချင်းရှိတဲ့ကိုစိတ်ကြဲတရားနဲ့တဲ့ဘာအာလုံးကဝိညာဉ်နဲ့ခန္ဓာဖြစ်သွားတယ်ဟောဘာဖြစ်သွားလဲအဲ့စိတ်တိတ်50နှလုံးကြံတဲ့အခါမှာအဲ့ဒီစေတသိက်50နှလုံးတွေကအာယုံရတာခံစားတဲ့ဝေဒနာစေတသိက်ဝေဒနာခန္ဓာဖွဲ့အာယုံကိုမှတ်သားတဲ့တင်ညာစေတသိက်တင်ညာခန္ဓာဖွဲ့
จึงเนี่ยเสด็จได้50กูติงคาระขันธ์ป่วยเลยสรแล้วอเลขันธ์3มาหาเสด็จได้กันนี่ปอกพ้อละได้ขันธ์ห่าวล่ะเอ๊ะถ้าอย่างขันธ์5บาอธุสันบ่ปูยุบเนี่ยนั่นมั้ยไอ้ยุบเนี่ยเนาะ5บ่นปုံเนาะขันธ์5บาเปลี่ยนผิดตัวเลยทีတော့ไอ้ขันธ์เนี่ยมาอะคือเวรณะขันธ์อติญญะขันธ์ติงคาระขันธ์ผิดชิ้นเยอติอจังปิสุบันอจังกูอเจจี้จะซูสรအတိတ်ကြောင့်တော့အဝိဇ္ဇာတဏကံဒါကတိတံပြောစရာမလိုဘူးပိစုပန်အကြောင်းမှာအကျေပြောရလိမ့်မယ်ပိစုပန်အကြောင်းကယောဂီတို့ကြီးဖတ်တာလို့မတွေ့ဘူးလားအေးအဲ့ဒီဖတ်တာကြောင့်ဝေဒနာခန္ဓာတင်ညက်ခန္ဓာသင်္ခါရခန္ဓာဖြစ်တာဒီလိုဆိုတာဒါကယောဂီတို့စာလို့သိသွားတာပေါ့အဲ့တော့စာတွေ့ပြီးတော့ငါတွေ့လက်တွေ့နီးနဲ့လည်းသိကြအောင်စို့ဒီတော့လက်တွင်นี่อ่ะผัตตะဆိုတာဘာခေါ်တာလဲဒါလီတွေးอ่ะဒီယောဂီတို့အချင်းချုပ်လေးผัตตะအတိပဲမှတ်ရမယ်ဆိုလို့ရှိရင်တရား3မျိုးပေါင်းတာကိုผัตตะလို့အချင်းလေးသိထားတရား3မျိုးပေါင်းတာပါတဲ့အေးအဲ့ဒါအချင်းချုပ်ပြီးမှတရား3မျိုးပေါင်းဖို့အကျေပြောပြမယ်ဘယ်တရား3မျိုး3မျိုးပေါင်းလို့ผัตตะဖြစ်ရတယ်လဲဆိုရင်ခုယောဂီတို့ကြည့်ရအောင်ပထမဆုံးဟုတ်လားမြင်သိစိတ်ကြောင့်ဟုတ်လားမြင်သိသိနဲ့ပတ်သက်ပြီးတော့ဖတ်တာ၃ခုကြောင့်သောသောစေတသိက်ခန္ဓာ၃မှာဖြစ်လာပုံကိုလက်တွေ့ကြည့်ကြရအောင်။ကံယောဂီတို့အဲ့ဒီဖတ်တာကိုဘုရားဟောတာကစက္ခုံစရူပေစဥပ္ပိသတိစက္ခုဝိညာဏတိဏံသင်္ကတိဖတ်တော်စက္ခုပတာဒရေအသင်းလူပါယုံရေမြင်သိစိတ်ရေအဲ့ဒီ၃မျိုးပေါင်းတာဖတ်တာဟောပေါ်ပြီနော်သက္ကုပတာဒရေအစဉ်ရူပါယုံရေမြင်သိစိတ်ရေဒီ၃မျိုးပေါင်းတဲ့အခိုက်ကိုဘာလို့ခေါ်အေးအဲ့ဒါဖတ်တာအတိတ်ပဲဒီတရား၃မျိုးပေါင်းတဲ့ခိုက်ချင်းကိုဖတ်တာလို့ခေါ်တယ်ဒီတော့အဲ့ဒီဖတ်တာဖြစ်တဲ့အချိန်မှာပိစုပန်အကြောင်းဖတ်တာအကြောင်းကျန်တဲ့ခန္ဓာဖြစ်ပုံအခုပြောမယ်ကံရောက်ပြီးတော့ဟောဒီမှာသဘောတင်ထားတဲ့ပန်းအိုလေးလမ်းကြည့်တယ်ပန်းလေးတွေမမြင်ရဘူးလားမြင်ပါဗျာအဲ့တော့ယောဂီတို့ရဲ့စက္ခုပတာရအကြီးယုတ်ကလေးနဲ့ပန်းမွင့်ဒီဟူသောအစင်းတူပါယုံသွားတိုက်လိုက်တယ်တိုက်တော့ဒါပန်းမွင့်ပဲလို့ခေါ်တဲ့သီးစိတ်လေးပေါ်မသွားဘူးလားပေါ်ပါဗျာယောဂီတို့အဲ့ဒီသီးစိတ်ပေါ်တဲ့အချိန်မှာအစင်းတူပါယုံရဲ့ယောဂီတို့ရဲ့စက္ခုပတာရအကြီးယုတ်ရဲ့မြင်သိတဲ့၃မျိုးပေါင်းမသွားဘူးလားပေါ်ပါဗျာအဲ့ဒါဖတ်တာဖြစ်သွားတာဟုတ်တယ်မဟုတ်လားယောဂီတို့အဲ့လိုဖတ်တာဖြစ်သွားတာနဲ့ဟောစိတ်ဖြည့်တိုင်းလိုက်ပြီးတော့ဖြစ်ရတဲ့စေတသိက်ဘယ်နှလုံးနဲ့ခုနှစ်လုံးသင်ပေးကြပြီနော်ခုနှစ်လုံးလောက်လိုက်ခုနှစ်လုံးကစောစောကစိတ်နဲ့ဒီလိုခါနဲ့လာဖြစ်တာပဲအဲ့ဒီစေတသိက်ခုနှစ်လုံးတည်းကဟောဒီပန်းရဲ့ရတာကိုခံစားတဲ့ဝေဒနာစေတသိက်ကဘာခန္ဓာဝေဒနာခန္ဓာဒီတော့ယောဂီတို့ဝေဒနာခန္ဓာဟာတရား၃မျိုးပေါင်းနဲ့ဖတ်တာကြောင့်ဖြစ်တာကဲငါတို့သိမသွားဘူးလားသိပါဘူးဩဒါကြောင့်ဝေဒနာခန္ဓာဟာဖတ်တာကြောင့်ဖြစ်တာဟုတ်တာပဲဟုတ်လားသက္ကုပတာဒအကြည့်ယုတ်ကလေးရဲ့အစင်းရူပါရရင်ဟောမြင်သိစေရဲ့ပေါ့မှာကျင်းဟောဝေဒနာခန္ဓာဖြစ်သွားပြီဒါမှယောဂီတို့ရေအဲ့ဒီစေတသိက်ခုနှစ်လုံးနဲ့ကပဲဒါဘာပန်းမဲလို့မှတ်သားတဲ့တင်ညာစေတသိက်ကြဘာခန္ဓာဖွဲ့ဒီတော့ယောဂီတို့တင်ညာခန္ဓာဒီလည်းပဲအဲ့ဒီသက္ကုပတာဒရဲ့ရူပါယုံရဲ့သက္ကုဝဉ္ဉေစိတ်ရဲ့လို့ဒီတရားသုံးမျိုးပေါင်းတော့ကြောင့်ဖြစ်မလာဘူးလားဒါကြောင့်သင်ညက်ခန္ဓာဒီလည်းပဲဖတ်တာကြောင့်ဖြစ်တာတဲ့အတူတူပဲတူတူသုံးပါဒါမှယောဂီတို့ရေအဲ့ဒီစတေတေခုနှလုံးတည်းကကျွင်းတဲ့စတေတေ၅လုံးကြတော့ဆက်ကြည့်လို့တိုက်တွန်းတဲ့သဘောတရားရှိလို့သူ့ကြဘာခန္ဓာတဲ့သင်္ခါရခန္ဓာယောဂီတို့ဒီသင်္ခါရခန္ဓာဒီလည်းပဲစောစောကပြောတယ်တရား၃မျိုးပေါင်းလို့ပေါ်လာတာဖြစ်လာတာဟုတ်တယ်မဟုတ်လားဒါကြောင့်ဖတ်တာကြောင့်ဝေဒနာခန္ဓာ၊သင်ညက်ခန္ဓာ၊သင်္ခါရခန္ဓာဖြစ်တယ်ဆိုတာယောဂီတို့ကိုတွေးနေရှင်းမသွားဘူးလား ရှင်းပါဗျာ။ဒါပဲယောဂီတို့အဲ့ဒါတခါတည်းဖြစ်ပြီးတခါတည်းပြတ်သွားကြတာ။ဒီယောဂီတို့အနေနဲ့ဟုတ်လား။ဒီအလုံးအတုံးအခဲတွေတော့မပါသေးနဲ့ပေါ့။ဦးဇင်းတို့အစတည်းကရှင်းပြီးခဲ့ပြီ။ဉာဏ်တရားဆိုရင်လည်းသိတတ်တဲ့သဘောတရားလေးပဲ။ယုတ်တရားဆိုရင်လည်းဖောက်ပြန်တဲ့သဘောတရားလေးပဲ။သူယုတ်တတ်တခုစီပြောရင်ပထဝီတတ်ဆိုရင်လည်းပဲမာသဘောနဲ့ပျော်သဘောလေးပဲဘာမှအလုံးအသွင်းခဲ့ရေးပတ်မဟုတ်ဘူးအာဘောဓာဆိုရင်ဖွဲ့စည်းတဲ့သဘောလေးနဲ့ယူစည်းတဲ့သဘောလေးပဲဒီသောဓာဆိုရင်လည်းဘူသဘောအေးသဘောရင်းကျက်သဘောလေးပဲအတုံးလုံးခဲ့ရေးပတ်ပါမဟုတ်ဘူးဝါရဓာဆိုရင်လည်းထောက်ခံတဲ့သဘောလှုပ်ရှားတဲ့သဘောလေးပဲအခုသက္ကုပတာဒအကြည့်ရောဆိုလို့ရှိရင်လည်းယောဂီတို့ဒါ
มีแต่เดชบุญญาลีเวป้ามาอดองลงแค่ยี่ปันมาชิวละไอ้ปัทวุฒิเนี่ยดูดูไปตีถ้าโยติยามันเนี่ยเดชบุญญานั่นแหละเดชบุญญาเวน่าละมีเนี่ยโยกีดูเส้นดูบางเลยดูตัวเดชบุญญาเวมีทั้งเจนิดาเวเจสกามาจิมองกฤษงาเราชี้ยาชี้ใจโยมเจนิดาโยมันว่าไอ้ทั้งเจนิดาเวคูปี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 ก็ตัวดอกมีอันลงอาจีดอกคูปีก็มีอันลงอาจีดอกโยกีดูมาเจเดลุมาเทงูฮัลโหลอามีเรนมีเรลี่อะไรฮัลโหลมาเมื่อสิยามีเรนจีมีเรนมีเนอลูเทนมโหบาบูเดจสักการ์ดมาโกเบสักุบุตระจีอบองกระดิ่งอารมณ์เสียชีวิตจบเบะอสิ่งรูปาวิมังกระดิ่งอารมณ์เสียชีวิตจบเบะนี่ราบาดาลิโยกิวัตติวิโรมามีไรด่านเนปลุชิขานางาบาอเนสาโยกิอะไรกูเนี่ยเนปติวิโรชิมาอะไรวิบัตินาพิเดียร์แต่มันโยกิโรพัฒนาพิบูยังดีใจเนี่ยเจ้าจะเอาสู้พอยกิริยาพูนิกาเดียหรออาจารย์เลยมาเจ้าละไอ้รออะไรยกิริยาน่าด้วยมาชีเร่เลสกุนตระนชีเร่เนียเลมาโตด่าบัตระน่าจิโอกุลิพิชีเร่อะไรน่าจิโอกุลิโกดีกาอาจารย์สุดเด็ดตระกูกาตัวใจจ่อยกิริยาเดียบเอ๋ตาเดียดามเอ๋ลูดีมาตัวอุลาอะไรยังดีใจบ่บาบาเล่ที่เรายกิริโตดาบตาดาณจิโยเยลาไตเตตตะโยเยโปลาเตโตดาวุญญิเสเยเตยา3မျိုးป้องมาตัวอูล่ะเอ้อดาผัตตาผิดดาบ่บาบาเลยพี่โยคีโตเอลุผัตตาผิดดอจาดอจีซันเอริโตดาวุญญิจาติเตเนอดูซอซอกะโลสิริเต9ลุงลามาผิดพูล่ะเอเอริสิริเต9ลุงเนกะเตยาตันยะยะตาโกขันซาเดธรรมยะตาโกขันซาเดเวรณาสิริเตกาบาขันนาเวรณะขันนาไอ้ดิเวรณะขันนาเนี่ยโยคีรู้เตยา3မျိုးป้องเนี่ยผัตตะจองผิดทางมะล่ะอีถ้าจองไอ้ดิเวรณะขันนาดิผัตตะจองปิสุบันจองผัตตะจองผิดดาลูกโกรากาถาปิสะปริกะญาณมาอติจาหอกกันญินผิดเตบันโยคีรู้ไอ้ดิสิริเต9ลุงเนี่ยกะดาหาบาเตยาเวลูกหมัดตาเดติญญาสิริเตเลมาป่าวล่ะตุจาบาขันนาภเวเตญญะขันธ์น่ะพ้วยไล่ไอ้เตญญะขันธ์นี่แหละเว้ยหรอนาเยอตันเยจาติติเยดีเรียต้องอยู่ป้องหลุปออ่ะมะล่ะถ้าจองผัตตะจองผิดเตหลุพะยาก็ฮ้อล่ะเอจีนเนี่ยสิติติ5ลุง5จรเสนาท้องเสนาท้องหลุไตตุนโนดอเดตบอเตยาชีหลุบาขันธ์พ้วยถ้าโยคีโดไอ้เตงาเดขันธ์นี่แหละเว้ยนาเยอตันเยจาติติเยดีต้องอยู่ป้องหลุผัตตะจองป้ออ่ะมะล่ะဒါကြောင့်ဟောဒီဝေဒနာခန္ဓာတဉ္ဇခန္ဓာသင်္ခါရခန္ဓာဒီပြိစုပံအကြောင်းဖြစ်တဲ့ဖတ်တာကြောင့်ပေါ်တာဆိုတာပေါ်မသွားဘူးလားပေါ်ပါဘူးပြီးတော့ယောဂီတို့အဲ့ဒီခန္ဓာတွေဖြစ်ပြတာဟာအကြောင်းကြောင့်ဖြစ်တာကြီးပဲဟုတ်တယ်မို့လားအေးဖတ်တာဆိုတဲ့အကြောင်းကြောင့်ဖြစ်တာယောဂီတို့ပရိစ္ဆေသုံးပါးနဲ့ပြောတော့ဖတ်တာပြည့်စရာဝေဒနာပါပါလေဟောယောဂီတို့အခုလိုလုပ်ငန်းစဉ်နဲ့တွေ့ပြတဲ့ယောဂီတို့ပရိစ္ဆေသုံးပါးကိုတကယ်သိမသွားဘူးလားဒီယောဂီတို့အခုကျမှလာတကယ်သိတာ။ဩဒီလိုကိုလက်ဆက်တတ်တော့။ဒီတော့ငါတို့ကဖတ်တာပြည့်စရာဝေဒနာဆိုတော့တွေ့ ठी မှဖတ်တာဆိုတော့လက်လေးနဲ့ ठी မှကိုယ်နဲ့ ठी မှခြေထောက်နဲ့ ठी မှဖတ်တာထင်တာပဲဟုတ်လို့တော့။ဟုတ်လား။နော်အစင်းလူပါယုံရဲ့စကုပ္ပဒါဒအကြီးယုတ်ရဲ့မြင်တဲ့တည်းရဲ့ပေါင်းရင်းလည်းဖတ်တာပဲ။အခုအတန်ရဲ့နာရဲ့ကြားတဲ့တည်းပေါင်းရင်းလည်းဖတ်တာပဲ။ဒီဖတ်တာကြောင့်ဝေဒနာဖြစ်တာကိုဒီဖတ်တာကြောင့်သင်ညာဖြစ်တာဒီဖတ်တာကြောင့်သင်္ခါရဖြစ်တာသိသွားပြီယောဂရာတကယ်သိသွားတာတပံယောဂီတို့နတ္တရမြောက်ဖတ်တာကိုသွားကြအောင်ဆိုတန်ယောဂီတို့နှမရင်မွေးပွင့်လေးချထားတန်ယောဂီတို့အဲ့ဒီဂန္ဓာယုံဆိုတဲ့အနံယုကယောဂီတို့နှာခေါင်းအတွင်းကစိတ်ခွန်တဏ္ဍရှိတဲ့ဂာဏဗဒရာကြီးကိုလာပြီးတော့ထိခိုက်တယ်ထိခိုက်တဲ့ယောဂီတို့ဒါဟာရင်မွေးနံပဲလို့သိမသွားဘူးလားအဲ့ဒါဒီလည်းပဲနှကောင်းရဲ့အနံ့ရဲ့နန္ဒိသိရဲ့တရားသုံးမျိုးပေါင်းတာဟုတ်လားတရားသုံးမျိုးလည်းပေါင်းအောင်ယောဂီတို့နန္ဒိသိနဲ့အတူစတေတေခုနှလုံးလားမဖြစ်ဘူးလားအဲ့ဒီစတေတေခုနှလုံးတည်းကယီမွေရဲ့ရတာကိုခံစားတဲ့ဝေဒနာစတေတေကြဘာခန္ဓာဖွဲ့ဝေဒနာခန္ဓာဖွဲ့တဲ့တမန်ယောဂီများကြီးအဲ့ဒီဟာယီမွေနံပဲလို့မှတ်သားတဲ့တင်ညာစတေတေကြဘာခန္ဓာဖွဲ့เออเสร็จပြီးတော့မွေးဟာเสร็จပြီးတော့ชูหาเนี่ยตัดโดเนี่ยจွင်းเนี่ยติติๆ5ลงจ้ะบาขันธ์อภเวเสร็จပါแล้วครับ
ทีโรนันตะกันมาผิดเดอวุระณะขันธ์นาติญญะขันธ์นาติงหะระขันธ์นาหาอะคูပြောเกเรณะคองเยเนาะอนันเยนันติเสเยอิริยะ3ยุปองญีโซเรผัตตะจองผิดถามอล่ะจะจองปิสุปันจองผัตตะจองสติริขันธ์นา3มาผิดเดโลโอราก็ฮ้อเกจินผิดเดเตบันโยคีโด4คู่หมี่ยวตวากันโยคีโดอาสาสาเรเดมะซาอูล่ะซาเดคามาอะริยะตายงกโยคีโดชาเลมาชีเดเจงวาบาตระจีโกลาฐิไกดอฮ้อโยคีโดงาซาราบาเวหลุติมะตวาอูล่ะติมะครับเออะซาติเสยปอดีรอไอ้โลชาเยอะยะนาเยซาติเสยเตยา3มิ้วป้องนาโกพัฒนาโลขอเลยอะริพัฒนาจองสติเด5ลงลาผิดเดอะริสติเด5ลงเนกะซ้าได้อายุยะตาโกขันซ้าได้วุรณะสติเด้บาขันนาภเวงาซ้าณีดาบาเวเบอาหาระเวหลุมัดตาได้ปัญญาสติเด้บาขันนาภเวเอจ้วนเนี่ยสติเด้งาลงกะเสสะเสสะเนี่ยตัดตัวเนี่ยตบเตียฉิโลตุจาบาขันนาภเวดาสุโยคีโตไอ้หละชาเยยะนาเยซ้าสติเด้เตีย3มิ้วป้องหลุตาเลยวุรณะขันนาติญญะขันนาติงหะระขันนาผิดดำมุล่ะอีพระก็อะห่าติติขึ้นน่ะเอ้อแล้วขันธ์อะไรผิดเด้ผิดเด้สุดแล้วชีตาชีตมีรู้อาจารย์ไม่ผิดตาหมูบูเด้อาจารย์จองผิดตาเด้ผัตตะสุดเด้อาจารย์บ่เบ้อาจารย์เนาะอีอยู่ดอไอ้ผัตตะสุดเด้อาจารย์จองฮอดิสติเด้ขันธ์3มาผิดตานันยุสุดเด้อาจารย์จองวิญญาณเด้ขันธ์ติติผิดตาอาหาระสุดเด้อาจารย์จองอยู่บะขันธ์ยุคขันธ์ผิดตาเด้ตู่อาจารย์เนี่ยตู่ผิดตากูผิดจริงๆผิดรู้ย่าล่ะหมูบูเด้ดาลิติถามเด้นายโยคีดูอคุโยคีญาติก็ออกกะจังเก็งมามาถ่ายมุล่ะครับทีละโยคีดูไอ้จังเก็งมาชื่อแต่พ่อตะบะยงเยโยคีดูเต็มบ้ามาชื่อแต่กามตระจีเวตั้วไปแล้วถี่จาเลยทีละโยคีดูงาถ่ายนาหาจังเก็งมั้ยโหลไม่ติดอูล่ะครับเอออะถี่ตีเสยบ่บาเดโหลถี่ตีครับทีละโกเยอตุยถี่เยถี่ตีเสยโยคีเนี่ย3มิ้วป้องมาตั้วอูล่ะครับเอออะผัดตาเวโยคีดูทีละโยคีญาติพัดตาพัดตาโซราหาเมียนาจาระนันนาซาระถี่ดาอาลุเนไซมินิอูล่ะไอ้หลูเตีย3မျိုးเลยป้องอย่างโยคีเมียอีไอ้ที่ถี่ตุเส้นเนี่ยอดุตุสติเด5ลงลาผิดเดไอ้ที่สติเด5ลงฉี่เดแท้กะทายหลูก้าวไล่ดาဆိုပြီးတော့ก้าวเนี่ยอย่างน่ะလေခံစားတယ်ဝရဏสติเด5ဘာခန္ဓာဖွဲ့ငါထိုင်နေတာจ้างပြင်ပဲတော့မဟုတ်မှု่ยาပဲအခင်းပဲလို့မှတ်သားတယ်ပညာสติเด5ဘာခန္ဓာဖွဲ့เสร็จทันเสร็จทันหลู่ไต่ต้นเนี่ยจุ๊ดเสร็จๆงาลงจะบาขันธ์ภพทีละโยคีโตไอ้วรณะขันธ์ติญญะขันธ์ติงหะระขันธ์3มาหาทีละโกยเยอตุฐิเยทีติเสยเยหลู่เตียน3มิ้วป้องนี้โซเดผัตตะจองผิดตามหมดล่ะเอพระยาก็อะห่าก็ติเสยขึ้นน่ะนาวโยคีโตเยอตุฐิตะคู่ต้วยยอญาติขันธ์นี่หมองแล้วหมองเนาะบามาแล้วเมียนน่ะไม่ฉิจาดาแล้วไม่ฉินานน่ะไม่ฉิซาดาไม่ฉิที่ดาแล้วตรีมะท้าတော့ต้วยหลู่อตุฐิโหยောက်ดียောက်บ่အယုံညာတွေးတော့ကြတော့အဲ့ဒီမှာမနည်းရပြောခဲ့သလိုဟလာဟာရိယဝတုခေါ်တဲ့နော်နှလုံးကိုယောဂီတို့တခါတည်းအရာနှလုံးသွေးပေါ်မဟုဓမ္မယုံလေးကလာထိခိုက်တယ်ပေါ့ထိခိုက်တဲ့ယောဂီတွေဒါတွေးသိသိလေးဖြစ်မသွားဘူးလားအဲ့တော့နှလုံးသွေးရဲ့အတွေးအာယုံရဲ့တွေးသိသိရဲ့တရားသုံးမျိုးပေါင်းတော့အဲ့ဒါဖန်တာပေါ့ဘာဖြစ်သွားလဲအဲ့ဒီမှာယောဂီတို့တွေးသိသိနဲ့အတူတူစတဲ့တဲ့ခဏလာဖြစ်တော့အဲ့ဒီစတဲ့တဲ့ခဏလုံးတွေကငါတွေးတာတွေးတဲ့အရာသာခံစားတဲ့ဝေဒနာစိတ်တွေကြဘာခန္ဓာဖွဲ့ငါတွေးတာဘာအယုံမဲ့လို့မှတ်သားတဲ့ပညာစိတ်တွေကြဘာခန္ဓာဖွဲ့ဆက်တွေးဆက်တွေးဆက်တွေးလို့တတုနုဆိုတဲ့သဘောတရားရှင်းတဲ့စိတ်တွေအေးသင်္ခါရခန္ဓာကဲရုပ်တို့ဒီတော့ဝေဒနာခန္ဓာအသိဉာဏ်ခန္ဓာသင်္ခါရခန္ဓာ၃ပါးဟာနော်နှလုံးသွေးရဲ့အတွေးအာယုံရဲ့တွေးသိသိရဲ့ဒီတရား၃မျိုးပေါင်းလို့ဖတ်တာကြောင့်ဖြစ်တာမို့လားအေးဒါကြောင့်အဲ့ဒီစိတ်တွေခန္ဓာ၃ပါးသည်ท่านตาจองผิดเด้ลูกโพธาก็ฮ้อจาญินผิดเด้แล้วโยคีโตปิเสยปริกญาณป่ายมาตั้วอูล่ะป่ายมีโยคีโตตันตระดะจองบริกะไปโยคีเนี่ยตะเช็ดไปจันเนาะเด้ไอ้ดิเช็ดก็โยคีเนี่ยไอ้ขันธ์ฤเดมางาโซราไม่ရှိวูโซเดอมีลิปัดตาตั้วมาดิฐิขวาปี้ยามาบาขวามาดิฐิขวาปี้ยาเลยเมရှင်ပြရဲ့ဘာဖြစ်လို့တဲတိခွာရုံဆိုတော့ဥဒ္ဓနောယောဂီတို့ဘဝအဆက်ဆက်ကယောဂီတို့အပေတွေအများကြီးကြခဲ့တယ်အပေကြခဲ့တဲ့ဘဝနဲ့
ก้าวหยาดุกรียาวขึ้นได้บ่ว่าเบบ่ว่ามีอะไรหรือยกิดุเปลี่ยนสังเสริฐยกิมีกู้เสกกู้เสกลุยาเลยดีละยกิอุจิยาเส้นนี้เลยพี่ยาผู้ยกิมีกู้กู้เลยละบ่งาเดียร์แทงบุเนเดียร์นาบุอัลโลเยเวจีบุอะล่ะคนไหนกูไหนเตียวกาจีบุอัลโลเยเพื่อหาอาดันเลยลุ่มเวจีไล่ยกิดุเวจีดาดุดีบุจีดาดุอามาดามุลาเดี๋ยวเราจะแต่งตัวเสียมาเลยว่าเขาทำอะไรเชื่อมันเนี่ยอุบัติบุญมันมาส่งยังมาส่งมาเตียวก้าเราเชื่อมันเขาทำอะไรไอ้เด็กยกกระดูกจีโรจีมาสวยจานเนี่ยเนาะยกกระดูกจีบ้ายกกระดูกทำมาชิวดาดามุรีอันนากันยามาเบราบ้าพยายามกันเลยได้ยังจูดาลงมายาบ่าวไอ้เด็กยกกระดูกหูดินโอแล้วอะไรมาตาข่ายมองไปข่ายมองยกกระดูกแต่เจ็ดที่ยูมาไปข่ายมองถ้ายกกระดูกไม่กัดตามายาอ่ะเอาละไอ้เด็กมาสวยบุรุษยืดยืดเนาะส่วนทำยาดูเดียวบีมาตัวพี่มาเอาละเดียวบีมาตัวพี่น้องงับบีตามาดูแต่ก็ยกีดูคู่อุ้งแต่ก็เดียวกว่าบีเอาเลยคู่เซฟุนเนี่ยอุ้งยี่ตัวเดียวบีอ่ะไม่สุดีตัวยืนยี่จ่าเลยเด็กอะไรมีมาบีเลยลาดเอาขาดตัวว่าเราไม่สุดตัวเนี่ยเดียวยี่เจ้าจุ้ยจ่าดาวบุรีขาดอะไรโคเดียบารีตัวบีดูหัวมาสาวเด็กข้ามาจุ้ยจ่าเนี่ยจริงมันเชื่อจ่าบ้านเด็กบีเอาเลยถ้าบ่าวลูกน้องสุดอ่ะงาดูนางเงี้ยลุยน้ำมองท้องตัวเนี่ยเราชี้นี่ได้ไอ้เด้ออาซาวดูช่วยซาละเด้อพี่ยามาดูเนี่ยประกันซามาว่ามาส่วนใหญ่ละแต่ประกันเนี่ยบีซาวจีนท่าละแต่บูมซาวดูยิ่งยาละเส้นเลยยกอีดูว่าเราคู่ฮัลล่าโอ้กาเกาหลีจีโร่ตัวเล็กกว่าฮัลล่าเชียงนามที่ยกเรามาเชียงนาชาวบ่าวดูยิ่งตามยาละเส้นเฉยเลยจุดมีมาบีตามโบราอะไรยกอีดูว่าจีองนาจีบ่สวยแล้วจีนเราเดียวกี่ตัวพี่บีตามมาดูอะไรคุยยังก็เด็กไม่เดียวพี่ผู้เดียบีน้องวิกาอยากบูเกาเนี่ยตัวที่ตัวนายุสยามาสยามาจีบอเต็นนั่งปูชาเลยอะไรอุจิเนี่ยจะพิมาเดี๋ยวเลยเต็นนั่งตัวเด็ดเลยบ่เต็นนี่เราไอ้เด็กมาอย่างเดียวก็ตาใจกว่าไอ้ปองเชิงจางจันจันยองตัวตาใจเป็นตัวคือจะมาดูตัวเราแต่ละนักองค์นั้นตัวเปียงท่าเลยเด็กพอดันแต่ละนั้นที่ได้หูเราปองเชิงแต่ละนั้นก็สามีอีโลฟินเอาละเอาจันจางแต่ละนั้นก็สามีเราก็สวยนะตัวเต็นนี่ยกิโตตีมาโยกับพี่โยกับเด็กพี่เดียวคือจะมาเด็กพอดันมาบ่ช่างเงินช่างเงินพี่ไอ้เจมาตู้คนน่ะอุ้งดิบมาเลยอ่ะแต่เราคนนี้มาเลยยุ่งเสียนะก็อะไรตู้เสียมาอยากจุ่นนี่เลยแต่ตัวคนนี้อ่ะเลยปองเชิงจันจังปองเชิงจันจังฮัลโหลยุ่งอะไรยุ่งนี่ได้เลยแต่เขาว่าเสียมาอะไรไม่ยุบานเลยแต่เราคนยุบานสุดไม่ยาวเลยปองเชิงอ่ะปองเชิงไม่ได้จันจังจันจังมันยกอะไรนั่นตีว่าละแต่เขาว่าละคุณต้องการเดียวบีมาตัวงั้นเดียวฮัลโหลยุ่งเดียวยกดูจีโร่จีบยกมันมาสวยเนี่ยเนาะเดี๋ยวดราม่าดราม่าเนี่ยจีนจีบมันจีนไม่จีเนี่ยบ่ส่วนแรงยิ่งมาทานเนี่ยส่วนแรงหันบ้ามามาเกาะไอ้ดอกหูยกิโลเซนุเซกุสันสิจิเลลูชินไอ้ดิมาเกาะเนี่ยเนียเนี่ยสุราการ์ดอากูดูพิมันเนียเนี่ยกูดูพิมันเนียยกิโลอากูดูพิมันเนียมาเสกับโอมาเบียวูละเบียวเลยยกิโลกูดูพิมันเนียมาเบียวูปีเนี่ยอะไรป้าจงเลยทุกคนยกิโลฮะอากูดูเดลุงยาเบียวอเปย์บอมาอันดิมยาเกลือบาลูกบ่งนับบ่งยังอันนี้ยังเนกันเหรอลูกบ่งนับบ่งยาวเส้นมาคู่ตัวเดียวจะลงมาเส้นมาสาวเส้นคู่ตัวเราก็ขยันไปอ่ะแล้วคู่ยาวกี่ตัวคู่ดีก็ต้องมาลุยเช่าต้องเหนียวชีได้เลยแต่เนี่ยท้องมาได้มาบาดแล้วตัวดีมาได้ยันหลานายาวกี่มีอาดาง่าชาวคนที่ได้มาปูเขาได้หมดละไอ้ยาวกี่ตัวชีได้เช่าต้องไว้เราชีได้แต่จะท้องน้องไม่ชีอู้บ่เนาะไอ้รอแต่คู่ตัวเนี่ยอากูตัวลุยได้ยังไงเป็นมาตัวแต่ตั้งบ่ได้ไปมาเขาเนี่ยอากูตัวเดียวจะได้ยาวกี่ตัวไอ้รอยาวกี่ตัวอาดาถ้าส่วนงาดูเสียหายอาเบบุมาเบียวกันเราเมียบีดูดีจ้าตัวบีแต่สิสิลุยจ้าตัวบีอะไรตัวยกินเมียได้จังกูว่าอันนี้เมียกันเนี่ยยกดูเปียงยกถ้าเป็นเมียเลยไอ้เราอันนี้เมียเนี่ยเปียงยกพูดแต่ยกดูเปียงยกอ่องกีเบบุงจ้าอ่องบัดนี้ลูกเลยยินดีที่จะขันพอละเลยมั้งล่ะไอ้เราไอ้เดียกันยกดูเอ็มเดนยี่จีเดเอ็มเดนยี่จีเดดูยี่สิบเดียมายี่จีเดดีเดียกันยี่ก้ายี่เดียกันยกิมยาเบ็ดแต่ไหนเลยยกิมยาดีเบ็ดก็แต่ขาดเบ็ดเบ็ดมันมาตัวอ่ะรู้ยกิเสียงก้าวไม่รู้ระบ้าเดี๋ยวไอ้ที่เดียกันยกิโลตัวก็ไม่ได้พูดอะไรพิเศษเลยดีเด็ดก็ว่าล่ะไม่เนี่ยพูดยกิมยาไม่ยาวเลยตัวเบ็ดได้ได้ไม่ละมากาเดือดเลยเบ็ดลีบาเลยตัวสวยชาเลยมาก้าวอยู่นิ่มอยู่ไปเลยเจดีกิเลดาดีไม่เนี่ยพูดยาไม่ยาวเลยได้เบ็ดลีบาเลยสวยชาเลยเด็ดที่สูจูยินว่ายกิโอเจโนเทงเกราก้าเจติกุลเราสู้เรามาเทงเกอูโลบะโดดะโมหะอุระยกิโรว่าสู้เรารู้เทงเกจาระฮะโลบะเนตีโนจิดาโบยกิโรจ้าบุเรมุลาจ้าบุเร
ลบานเนี่ยดื้อจิตดาบีเนี่ยพุ่งเรียนมาจากคณะสูบิจาระโอ้ไอ้ดอกตั้งชีกูพิเศษตั้งเมกูพิเศษสวยแล้วเนี่ยลบานเนี่ยดาดิ้งจิตดาวงยาวดามาไหมดอกตาเนี่ยดื้อเงยบีเดี๋ยวล่ะจะต้องเรียกว่ามจินเดซี่ยันยูทาเดซี่อากาดาซี่เนี่ยดื้ออะไรดอกตาเนี่ยดื้อเงยตัวอะไรแต่ค่ะอามาไม่ดีเดี๋ยวโมวาซี่เนี่ยดื้อดอกตาเดลิสันตัวพิบิ้งอยู่ยี่เรื่องยี่ตัวที่เนี่ยบอกฮาดาซุนเนาะโลบะโดดามัวกับเจ้าเสียยี่เบ่แต่ก็เรื่องยี่ตัวโลบะโดดามัวเด็กเจ้าเสียกงเนี่ยได้ยี่สี่เด็กอะไรเดทีฟาร์เดอร์เดทีเดียเรื่องยี่ตัวไอ้เรื่องยี่ตัวเดทีก็ตัวจูเนี่ยดูเลยชีนองท่าเด็กเดียแต่หน้ากับโลบะกับเรื่องยี่ตัวมีโอเด็กเดียชีเด็กเดียเนี่ยมีโอเด็กเดียบ่มาลูกเนี่ยของชีท่าด่ากันเดทีสุดเลยจูมีโอร่างก็เด็กกิเลสอะไรตัวเดียวยีบ่แบบนั้นยีดีบ่ยกตัวทว่าวันนี้เส้นอะไรจีเลยโอ้ยยกตัวสุดท้ายแบบตัวเดียวดูเรียยีเลยฮัลโหลจ้าตัวเดียวบ่เลวเลยเลวว่าเนี่ยพี่ด้วยอะไรยกตัวไอ้จ้าเด็กเองมาตัวเดียวชีริเลยดูกูจูเนี่ยชีทันยกตัวเส้นอะไรอะไรบ่กูดีบ่เนี่ยชีบ่ไปหาเมียเลยอีโอ้ยตัวเดียวช้าจังละจูชีทันลูกละอะไรพี่ไปยกตัวจูชีทันเลยพี่ด้วยกูได้เลยเป็นกูรู้มาแล้วอายุดูดีรอดีจ้าบอกไปแล้วดีได้มาไปคนนี้ยกิดูคู่บ่าวนั่นแหละจีนเลยจ้ายกิดูไอ้จีนเลยจ้าเด็กขามาคนนี้ยกิดูยันเล็ดดีชีรีเนี่ยมาละไอ้เล็ดดีชีรีกูชีท่าเด็กจูดช่างบ่อะไรเจ็ดที่ลูกคนงาชีเลยสุดเลยยูมาอยู่เลยไอ้ที่งาชีเลยสุดเลยยูมาอยู่ยูชีท่าเด็กยกิดูดีนั่นแหละเจ้าเล็ดกับยกิดูยี่การเจ็ดดูไม่ยากหรอกกูดูไม่ยากหรอกเด็กลูกไม่ยากจูว่าชีท่าเราแต่นาการยกิดูก็ได้ตรงนั้นเด็กผมมีโอนี่มาดูโลกาเราเอ๋บ้านเราผมยังมีโอกาสอุดหนุนโลกาเจดีย์ดูแลจังหวัดยูกูพี่เลี้ยงลูกชิ้นยูกิโรยกูดูแลลูกชิ้นเลยอัตบีกาลุ่มเลยตรงบ่อน้ำมาดูเลยตรงนี้ด้านนี้ยูกิมีไอ้พัดดูทางนี้ตีบีกาลุ่มเขาทำหมดละแต่ยูกิโรยมีโอเดียยีดีตนาดีโลบาดีอัตตาท่าเลยว่าเบียเจดีย์กูยิ่งตายอะไรไหมพระจูยิ่งตายหมดยูกิมีไอ้เจดีย์ตีเรียนนี่ฮะโดดับันตีเรียนนี่จีซันเจดีย์ตีเรียนนี่ฮะบาปเจดีย์ชาวโยกิโรดอระบันดีเดียวดูแต่ชาวมุทิติตีกว่าละอายุมาอีกเจ้ากว่าละอะไรโยกิโรยังบาดมิชิโยกิมันเดียวว่าตัวมาเดียวเจ้าตัวไหนมาเลยทีนี้ไอ้เดียดียังกูมาสามีโยกิโรกูไม่พูไม่ยาวด่าเรื่องอันเดียงามอยู่กูไม่จ่ายอ๋อเหรอไม่ด่าพูด่าอันเดียงามอยู่ปะไอ้ที่อันเดียงามอยู่ที่นี่โยกิโรตัวนั้นไปร้องมาไม่ยาพูยังไม่ยาวูเลยเสียกาวนี่บลาวเป็นดุยดุยเดียดียาบลาวเป็นมามาวิปัสสนาเดียร์เดี๋ยวเราเป็นชิวบ้านชิวบ้านไม่พูดกูไม่ยาวเลยไอ้เราไอ้ที่งามอยู่กันได้วิปัสสนาทำอะไรไม่พูดยาเดี๋ยวพูดกูเรียนตียาไม่ตีบีเรียนเอาไอ้ที่อันเดียร์เดี๋ยวกูเชื่อใจยาไม่เชื่อไม่พูดไม่ยาวไอ้เราพูดถึงเรื่องอามาเดียร์อีลูกยาวีเดียร์ดูขมยาไม่ยาพูดยังรู้จริงรู้จริงชาเร่ตีลาชิงวัวบีโร่ไอ้นี่ก็ว่าไม่ยาชาวสุจาบาดูไอ้เจดีตียาอีพองาดูยาขันนี่เรายาวีเดียร์ตียาจริงเดล่ามาเจอผู้บ่นาสูนอวิปัตนาไม่ยาวแต่มาท่าไปยาวหูมีนดีมีนาต้องยอมเสียข้าวปีรอส่งน้อยเสียเลยดูสูนอเนี่ยเสียชินเนี่ยไปชีวิตเอ็มเดนมาถ้าตนาบุกเอาเนี่ยไอ้ดอกดีเมดาพูดอันเดียร์หาวิปัตนาแต่มาได้ตียาเมได้ยังอุดมคู่นาดูไปแล้วตัวยาวไม่รู้ตัวเดียร์สาวกาละดูสาวนั่นไม่กูเลยอุดมงาที่ได้ไม่บิดหาบาร์เมดาพูดอันเดียร์มีอาสูบีรอไอ้พี่ชินนั่นยินเลยกูเดียบอดมาพี่ชินไปบ้างไหมไอ้ดอกปฐมาตรงยกิโรอุตินโลกุแม่ผู้มียาวได้เรื่องอะไรกันกัมมันเดเรลูกขอเลยกัมมันเดเรหูดีอุตินโลเป็นสันนิยกันงามอยู่หูกัมมันเดเรลูกขอบาร์เลยเป็นสันนิยกันงามอยู่หูดีอภิดัตเดกันอเมิดัตเดกันยานาดัตเดกันพยาชิงหูตุ้ยเดียวเราเดกันตั้งอาทิตย์ขอเดกันลูกไอ้ดีกันยิ่งงามอยู่ดมอยู่สีแทนยกิโรยไม่เนี่ยผู้ยันลงว่าไม่ยาดอกบาบูเดไอ้ดีกันยิ่งกันตัวกูแม่ผมยาวตาบีไล่เด็กที่เราโยกิโรอะไรกันยี่เนี่ยจงวาเด็กบอกกูการโยกิโรจาวูทาเด็กอาจารย์เด็ดสุดเด็กเป็นมาเป็นอะไรอาจารย์เด็ดเป็นฮะทีวันนั้นที่หูโตไม่สวยยิ่งเนี่ยตาลูมันเนี่ยตามาบ่าวยิ่งพยานเดียร์นาบินเนี่ยจงโตรับันตีมาด้วยโยกิโรไม่เนี่ยปุ่นยายามะไม่เนี่ยปุ่นยายามะปารมีเด็กพี่ชีเด็กตัวโตโยกิโรตูดีกาทีวันนั้นเนี่ยตัวบีโรอับบ่าวมาดีด้วยจ้าโดดดาบันดีวีระอริยาพิเดพากันยิ่งตัวมันตะพูลาอีอะไรอภิเษกเด็กกันยิ่งพิจารณา
อาวิธาได้กันพี่ดอกมาด้าผู้ได้พี่ดอกพี่ลูกผมไม่อยากไอ้กันยกมาด้าแล้วพี่ไม่อยากตัวเดี๋ยววิธีเดียนาไปตัวขณะพยาเดียนาเราโยกิโรแม่ผู้ยากแท้กันเนี่ยไม่ยากชาเราตัวดอกพยาเราตัวจริงอยู่ต้องพวกกบเชิดว่าไปอันนี้พี่ได้ไปเดชินสัตว์โยกิโรไอ้ลูกไม่ยากเราเมียเราเมียสีจางพี่ดอกสีเสียไปเลยนับดีเราโยกิโรพยาเดียนาตัวได้จูจังเอาวิธีเงี้ยที่เราไม่จ้าวแล้วว่ากงมีสูดเงี้ยมาไปตัวจ้าเลยเงี้ยแต่เราโยกมาคงเลยยิ่งตั้งงาไปเด็กกันตั้งงาเด็กคนเด็กกันก็ยกีดว่าลูเรนเนสไซเนลูที่นี่จ้าเลยตั้งงาเด็กคนเด็กกันก็ลูเนมาไซมูอะไรก็ตั้งงาดีไปถ่ายเด็กกันลูเรนมาถ่ายกูยกีดยังงาเทน่าก็พออินดูบ้านเนี่ยได้ปะไม่ได้เด็กไม่ได้เอาคงได้มีงาเราตั้งงาเด็กคนวิโตตาเจ้าด่าเอาละอะไรมาไซมูยกีดอะไรตั้งงาต้องไปรับอะไรก็คุณโยต้าวจีดูเสียเท่ากันเนาะพุทธะเองวิทูนาวาสาบอกคงได้เด็กสกาเราอากุตุตาเราเปลี่ยนชีวาวนางอาเต็งก็ได้สุรากายเห็นไหมพี่เด็กเดี๋ยวเราจีนนางอาเต็งก็เราไปลูกคนเดียร์เลยตัวอุโบสถเลยทำไมดีมาสุจริตมาตั้งอาอบางอาเดอบางอาเดจะไปเนี่ยเดินเนี่ยวันยาเลยไอ้เรื่องวันเนี่ยทำไมเดี๋ยวเราจีก็ว่าล่ะใครคนเดียร์เนาะเฮ้งาก็ไอ้ที่พยายามจีเนี่ยมาดูดมีจีนทาร์เลยทีเดียวงาอยู่ว่าเราใจเด็กปกติอ่ะงาเนี่ยดูดเดียวเงินสบิดอเราได้ยินดูดูมาเว้นมุขเว้นไรต่างอะไรกูมาตั้งงานติ้งคุยได้ลูกขวารีจุลยันติธาน้าจุลยันยอกังก้ากิลิดันเดเร่กิลิดันเดเร่สุรากิลิดาเซบาร์เรมาบาร์เรสุดว่าจุลยันเตชีไปยอมิดูอะไรเดดีอายุมาสี่เลเบ่ไม่เนี่ยพูนี่ไม่ยาบูเดดีอายุมาจิกูอดีเนี่ยบอกยอมิดูเจ้าดวงบอกอันนี้เนี่ยพี่ดวงเสียเนี่ยยินนะพี่ดวงพี่เลยงาตัวเราไม่ชิวหรอกนายอยู่เนี่ยอับวานเนี่ยพี่อยู่เนี่ยอับเบนเนี่ยพี่ดวงคงคงว่าได้ไหมอะไรพี่ดวงเจ็บยอมไหมนายจะได้ยังยังกันวิบากันเดเร่วิบากันเดเร่สุราพูดหน่อยพี่ดวงไม่กี่วันมาเดเร่ดีกันเลยกันเมียนี่เนี่ยบ้ามาเลยปุ๊บปั๊บเลยอะไรกูสาลูดูให้ปุ๊บปุ๊บลูกคนเลยให้เนี่ยบ้าด่าบ้าดูบอกว่าเนี่ยให้ให้ก้าวอ่ะต้องมีชีวิตอาโลบาให้อาโรดาให้อาโมอาให้เด็กอาโลบาให้สุดาโลบามันจีบบอกส่งมันดูได้ยินเนี่ยใส่ก้าวใส่เมียบอกอาโรดาใส่สุดาก็โรดามันจีบมีด่าท่าเลยใส่ก้าวใส่เมียบอกอาโมอาใส่สุดาอย่างเงี้ยยินยาบอกไม่ยินพูนยินทุเรียนดีเด็กยินยาบอกไอ้ที่ให้ดูมาเนี่ยพี่ตัวเองดูกูที่ให้กูกูรู้ข้อเลยไอ้ที่กูกูอยากยินด้วยให้เนี่ยบ้าไปบ้าละเลยอาโลบาให้เนี่ยอาโรดาให้ไปอาโมให้ป้ามาแล้วไอ้เรื่องลูดามีกูดูให้พวกกูรู้ข้อเลยไอ้เรื่องใดที่พวกกูอยากเห็นยังไงดูว่าอ้าวเสียก้าวเนี่ยเปล่าแม่เนี่ยพูดยังไงไปตัวตัวไม่ยากเลยเจ้าหน้าที่ก็งยากเลยสุดท้ายมาดูลูเนี่ยบ่เนาะดูเนี่ยดีให้ไอ้เนี่ยมาอะล่ะตัวเนี่ยเอาดีอยู่ดูสีว่าเช่นตัวดูเช่นเนี่ยช่างอะไรไปเนาะปีนี้เดี๋ยวเนี่ยขานามาเลยปีอันนี้ดูลงยากอะไรตัวอีดูให้กูดีให้กันอยู่เลยเบี้ยมากว่าตัวเดียวสูงจริงเนาะอากูไม่เนี่ยกูเนี่ยยาจังดีอะไรน่าได้ค่ะอาทุเรศก็ยกิดูพี่บอกว่าเนี่ยกูมันไล่ไงหนูตัวพี่บอกว่ายาเด็ดแต่ดีเด่นแต่ว่าเด็ดชินเนี่ยบอกไอ้ลูกยกิมันมาชินไม่เล่นแต่ว่ามาว่าเด็กบอกว่าจะพี่บอกว่าลูกขอเด็ดดูจะยกิมันดีกว่าแต่ไม่เนี่ยกูเนี่ยไม่อยากบูเด็ดอะไรวิบากันได้ลูกขอเด็ดตัวยกิดูไอ้ลูกบอกว่าพี่ยกิมันอารมณ์ชั่ววูตัวดีดียาวรอเส้นน่าเส้นกวนจีนเขาดูแลเด็ดไอ้ลูกจีนยกิมันน่าบวชยกิมันตัวขาดตีสิบดูขาดไม่ดูเหตุที่สิ่งที่เหตุที่สิ่งไม่เนี่ยพูนยังจะอุปัตนาเดียกุฎานาเลนามอาเลอาทัวมีดามาเส้นมีบามาลุงับน้าวาดาเลยรีอยู่บัวดันเดเรดากยองกิโรรีอยากบีมาสโซการะอะไรบิดอันนี้เจ็บยอมไหมพิมยาลุน้าส่วนตัวพูนอะไรอาณาวิเดกันมาเดเรอะไรก็อุดนุยังดังงามยานะไซเนลูเรนะมาไซโนยูดูลูเรนมาโรอามีรามตักเห็นเนี่ยอภิรามตักเห็นเนี่ยยานารามตักเห็นเนี่ยพยายามเช่นนั้นตัวเดียวมันเลิกเห็นเนี่ยดังอาเด้งคนละท่าว่าราลูมีเชื่อบอกไอ้ที่โยกเนี่ยอากุตุกันนะมันชื่อโยกิโรเจเนลูเรียกมันเราเปล่าจัดแต่อภิมีรามตักเนี่ยเจเนลูเราเต็งชีแต่สมัยนี้คนยังยากคุณน่ะคุณตัวเราบันทีไอ้ที่อากุตัวตัวมันยังคนยังไม่ยอมมาด่าวไอ้เราคนนี้เราง่ายโยกเนี่ยตัดอะไรแบบบ้ามากูเทมเลยนะเอาล่ะดูได้ยังมันยังคนยังยากบ้าผิวมาด่าวไอ้เราก็ต้องยอมให้ตั้งอาตัดที่อาชีพเดียวเอาละลาตานาจะไม่เนี่ยคนเนี่ยยากเลยเราได้แต่ไอ้อากุตัวลูเรียมาไม่คุ้มยาวมันด้านนั้นแต่เลหูกากันเนี่ยพอบาร์เลยอากุตุกันลูกพอบาร์เลยเนาะ
ยังงอไม่ได้เงี้ยเราเป็นคู่กับคู่กับยองเนี่ยตะคู่ที่ล้านนายองโดนอะไรไม่ยากเลยมาผิวมาเจ้าอีอุ้มเลยยังให้ในยามไม่ยากหรอกเต็มมือตัวบีไอ้ยองเนี่ยยังว่ายองเนี่ยมันนี่ได้ยังมันได้ยี่ชีบาร์เลยมันนี่ได้ยังมันนี่ได้ก้อนเลยมันนี่ไหนรู้ว่านี่ได้ไปก้อนตรงไหนไอ้ยองเนี่ยอุ้มเนี่ยจะไปเดี๋ยวนี้นะอ๋อแล้วไปมันอุ้มถูกมายังบอกว่าแต่ตลกเนี่ยบ้าไหมลูกสาชมมาเท้าลูกอียังลูกมาเล่นนายยังลูกมาลูกชิงกันนี่มาลูกชิงกันนี่ทั่วจ้าก้อนตรงไหนนั่งมือส่วนอะไรทายนี่กองนาท่าตัวมาจูมันที่สุดเลยได้กูรู้ว่าเนี่ยกองนายังบอกว่าเหมือนไม่ได้อะไรอเบย์ยามแม่กันนี่พิงมาก้องอู้ลูกตอนนี้ไม่ทำเยอะเลยไอเดี๋ยวเราจี้เอาไอยังบอกจะไปเล่าเต็มเลยเด็กอีอาบันอาดิลี่ยกี่แม่จะคุกี้กูตัวไม่เนี่ยปุ่นยังไม่ยากหรอกอุ้มาสุจามาตัวเปียกูต้องยังเนี่ยฮะไอมิวต้องมีดเนี่ยแต่มูดเนี่ยไม่ก้องมูอุ้มาอุ้มเนี่ยโหขันเนี่ยมาไอเด็กปุ่นยาถ้าไปเลยบีขันเนี่ยไอเด็กไอเนี่ยสุจาตะกองเล่าจามาไอ้เด็กมิวต้องมีเด็กยาวละไอ้เสียงเดียไม่ชีวหรอกล่ะเดียจูดองพอเดียเดียบีแม่มาวันนั้นหูชี้มาไอ้ขันเลยเด็กบ่วันนี้เราเที่ยงมามาดูไอ้เด็กไอ้ยกี่ดอกมูเลี้ยงไอ้มิวจริงยกี่ดอกวันนี้เราเที่ยงเนี่ยมามาดูเนี่ยอาบัดเต็มวันละป้าเสียอาบัดเด็กตาหันตัวยาป้าเสียอาบัดมาดีเลยเด็กนะวันอาเสียเด็กก็ลูกคนอะไรวันนี้ที่นั่นแล้วมายาวกว่าเด็กมาแล้วมาดีอยู่บ่อะไรตัวเดียอาถูกยกี่ดอกเดียอาถูกดีไปตัวใหม่เดียไม่ยาวไอ้ที่อาบัดเยอะดูเที่ยงตาหน่ะยี่ห้องไม่ผมไม่ยาวติดกับหัวคนเยอะไอ้เด็กยาทุกันโยมที่นั่นที่ไปที่เจ้าพี่จะเส้นยังเลวอะไรยังห่างจากติดขึ้นเขยเลยยาจันทร์นุสสุวะเจนี่อายุราบอลูดอราบันเนี่ยยังดอราบันปัจจุบันมีอะไรโยมเนี่ยไอ้ที่เชื่อที่บาร์เนี่ยยังดอราบันไม่ดีขึ้นเขยเลยบ่หนูอันตาสีเลยยาจังคือโยมเนี่ยเลี้ยงกุญแจหับยังเบี้ยวอ่างด่างยกิโตเจ้าเสียก้าวหนึ่งอะไรก็อริยูบาวาจันเดเรอริยาอุบาวาจันเดเรอริยากูพี่มาสกัดเรกันยี่บ่อะไรอุดมโยกิโรอภิญญาบาลเลยวัลลุบุกุลีอภิญญาเลยส่วนดูดูว่าอภิเอกุสีลูอปาวิยาบิโรจีเรบุกุลีอภิญญาเลยสามาสุดาเลยปราวิสานุปัตติตาเนสันโอสานาเดนิโนอาดาวาตาตาโอดันดีอาราโดอาดาวะเขียาเดตามาบรามาปราวิสานุปัตติตาดูดูว่าอภิเอกุพามันชูเลจิติพิเวเนสันโอสานาเดนิโนเนสันมีโอสานาเดนิโนเกยชงชาลูดอเสียดสีดอเนี่ยนั่นทูตัวอาตัวอาตัวเนี่ยดูดีโอ้ยนี่ดูว่ากูยี่ดูว่าบีกูสิลูกเป่าเสียบีโอ้บีโอ้มีงอเกยเด็กบุกุรีหาเด็กอาตัวเนี่ยเรื่องเนี่ยเอเบลีบ้านลาจาริเมเด็กอาแรงตัวอาตัวเขียอาตัวเขียอาตัวเนี่ยกูมาอาตัวเนี่ยกูยาละอะไรเดี๋ยวมาอาแรงลงตัววิไอ้ลูดูเนี่ยบีเสียบีโอ้โยเลบุกุสีเดโยเลสีเดบุกุอภิชาเลสีเดบุกุมิวหาเดยานาภิกุเบรมามะยองไหนโนบุเดยานาภิเนอวีตวาบีดาราตุรุวะอภิชาเลสีเดยันตะบะอจังอยู่ดอพะยาฮ้อเดกาดาဖြစ်ပါတယ်ဒီတော့ဦးဇင်းယောဂီတို့အတွေးခေါ်လေတခုပြောခြင်းနဲ့ပေါ့ယောဂီများသူများပြေဘယ်တော့မှမရှာနဲ့ဘာအကျိုးရှိသူတို့အပြစ်ရှာခြင်းအပြင်ဆောသာပြောတယ်လို့ပေါ့ဘုအပြစ်ရှာပြီးတော့မင်းကောင်းကဲ့ရံမိတဲ့ပုဂ္ဂိုလ်ကတော်တာဘာလို့တီးပြီးသားတော့အရိဝါဒကရင်ထိုက်သွားရောဘွားတော့မသိဘူးဟိုအရိယာဆိုမြင်ရတယ်မဟုတ်ယောဂီတို့သူ့ဘောစေထရဖြစ်နေတာတိမ်မွေ့အဲ့ဒါကိုကမသိဘဲနဲ့ခါအပြစ်တွေလျှောက်ပြောမင်းငော့စောင်းမြောင်းအယောဂီတို့ကကရင်ထိုက်သွားရောဘွားတော့မသိဘူးနောက်ခုလိုတရားတော်လေးနားလည်လာတော့ခါတဲ့ဆရာကောင်းတို့အားထုတ်ပြီးတော့ဒေတာသွားတဲ့အဲ့ပုဂ္ဂိုလ်မညံ့ခွင့်မရတော့ဘူးအရိယာဆိုပါတဲ့ကရင်ထိုက်တဲ့အတားနေအဲ့တော့အဲ့လိုမတောင်းယောဂီတို့ကတရားထုတ်ကန်ဒီတိုင်းကိုပြင်းမောင်းခဲ့တဲ့ညကိုရှစ်ခိုးကတော့တောင်းမှားတယ်အခုလည်းယောဂီများကိုရှစ်ခိုးတော့တောင်းမှားပေးမှာဖြစ်ပါတယ်ဒီတော့အဲ့ဒီအရိယာကိုယုံနေတော့ပြင်းမောင်းနေတော့ကတော့တောင်းမှန်းအောင်ပျောက်ပါတယ်မကတော့မတောင်းမှန်းအောင်ပျောက်တာပါဒီတော့အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့ဘုရားတို့မှတ်သားကြရစကားလေးတစ်ခွန်းရောပြခြင်းနဲ့ပေါ့နော်နှစ်ခွန်းပေါ့ပထမတစ်ခွန်းကသူတို့ကအပြစ်ကိုယောဂီများသိရှာတဲ့ပုဂ္ဂိုလ်ဟာကိုယ့်အပြစ်ကိုရှာခြင်းသိမရှိတော့ဘူးเออกูอภิกูชาจินไม่ชินแหละแม่ญาปุญญาไปตรงมาไม่ย่านไหนเนาะตรงญาญีแม่ญาปุญญาย่าได้ปุคคุเนี่ยกูอภิกูชาย่าล่ะยกิโตกูอภิกูตัวจะไม่เข้าป่าวยกิโตขันธ์ยงอ่ะเมี้ยเหรอล่ะไม่ใช่ครับถ้าจังมีในคาได้บลูชุขันธ์5บาอเนสาตรงอะอภิเพขันธ์เนี่ยอภิอเมียนผิดเปลี่ยนได้บาล่ะไม่เมี้ยบาล่ะตรงอภิโตขอได้แต่กายกิโตไอ้หลูผิดไปแล้วเป็ดตายงเนี่ยไม่ซินเยอูล่ะအဲ့ဒီယောဂီတို့အဲ့ဒီဆင်းရဲတဲ့ဒုက္ခကိုအားနိုင်ပြီယောဂီတို့ပြောင်းချူရတယ်ခန္ဓာ၅ပါးဒုက္ခဒီလိုရှုလိုက်ရတယ်နော်တူတူပဲမညာပညာရမှာပဲဒါကယောဂီတို့အဲ့လို
ผิดเปลี่ยนนี่ล่ะเดี๋ยวก็ไม่ผิดบาสิเนี่ยไม่ผิดบาสิเนี่ยลูกด่าหน่อยล่ะอเมนบีลูกย่าเหรอล่ะย่าอซูไม่อยากกูมันไปว่าเราอนัตตาลูกขอเลยถ้าจังกูมันไปเนี่ยเตียยี่ไปลูกอาไหนเลยเว้ยขานางาบะอนัตตาอีโตชื่อเนี่ยย่าบาเลยแล้วก็เอาล่ะฮะอภิธิบ่เปียบาดิโตท่านโยคีโตตุรุมาอภิธิโตตั้วชามั้ยสู้ยินไอ้ลูกกูอภิธิโตเปลี่ยนชาได้โยคีโตวิปัตตนาชื่อบ่เฉิงย่าบ่าวมะล่ะအေးမရတဲ့အပြင်ကိုစော်ကားတဲ့ပုဂ္ဂိုလ်အပြစ်ပြောတဲ့ပုဂ္ဂိုလ်ကအရိယာဖြစ်နေရုံသေရောအရခံလဲရအောင်အဲ့တော့အဲ့နဲ့ပတ်သက်ပြီးတော့တခုလောက်ပြောပြမယ်အဲ့ဒါဦးဇင်းတို့သုတ်ပံဗုဒ္ဓဆိုတဲ့ကုဋ္ဌနူနာတဲ့တယောက်အကြောင်းပေါ့သုတ်ပံဗုဒ္ဓကနှစ်ယောက်ရှိတယ်ဘုရားရှင်ရဲ့ရောက်ခမလည်းသုတ်ပံဗုဒ္ဓဘယင်မဲသူကတော့မြည်မြိုသွားတယ်ဘုရားရှင်ဆုံးခံမရအောင်အရက်တွေမူပြီးတော့လမ်းပိတ်တဲ့အတွက်ကြောင့်မြင်လို့တော့တယ်သုဘဗုဒ္ဓအခုသုဘဗုဒ္ဓကတယောက်သူကတော့ကုဋ္ဌနူနာတဲ့ကြီးပေါ့အဲ့တော့အခုပိစုတ်ပံနူနာတဲ့ဘဝဘာကြောင့်ရောက်ရတယ်လဲဆိုယုံမြန်သူကအရင်ဘဝတစ်ခုကအင်မတန်ချောမောလှပါတဲ့တထေသာတယောက်ဖြစ်ခဲ့တယ်အဲ့တော့ကောင်းပြီလှပြီသူကအဝိတ္တန်သာတဲ့ဝိပြီးတော့ညံ့နေတိုင်းအဲမနဲ့ဆော့ဆော့ပေါ့လေမနဲ့တကြိမ်ညံ့နေတကြိမ်ရတာမြင်းထိုင်စီးပြီးတော့မြို့ကိုလှက်ပတ်တယ်ပေါ့သူ့လှကိုပြတယ်တကယ်လဲချောတယ်အဲ့တော့အမျိုးအိုးတွေအားလုံးပေါ့လူတွေအားလုံးကဝမ်းကြည့်ကြတယ်သူ့ကိုအဲ့လောက်လှတနည်းမနဲ့တော့ယောဂီတို့ရေသူ့ကိုဘယ်သူမှမကြည့်ရဘူးလေမနဲ့ခင်ကြီးလူတွေကဘယ်သူကြည့်နေလဲဆိုတော့အဲ့မှာတင်ငန်းအစိုးစိုးပြက်ပြက်နဲ့ယဟန်တပါပိစိကဗုဒ္ဓတပါဝမ်းကြည့်နေကြဖူးနေကြတယ်ပေါ့လူကြဖူးကြတန်းကြသူ့လက်မကြည့်အားတော့အဲ့ဒါကိုအဲ့မင်းတထေသာကမကြည့်နေဘူးကြည့်ယောဂီတို့သူအပြစ်ပြောတော့မယ်တန်းကြီးယောဂီများကြီးသူတို့ကအပြစ်ရှာတာဘာမှအကျိုးမရှိတော့ဒါကိုပြောတာတကယ်ဆိုကိုလန်းကိုသွားလိုက်ပြီးတာပဲအဲ့လိုမဟုတ်ဘူးသူ့ကိုလူတွေကမကြည့်ရမလားဟိုပိစကဘုရားနဲ့သူမသိပါဘူးလန့်စော်ကားတယ်ကြီးနော်အဲသူပြောတဲ့စကားလေး၄၅၆ခုရုပ်ခန်းတာအဝိဇ္ဇငရဲ့ထိသူကပြောတဲ့ကြီးသမောင်လူတွေနဲ့ငါလိုလှလှပပဝစ်စားထားတဲ့တထေတာကြမကြည့်ဘူးတဲ့ဗာမဟုတ်တဲ့အနူလိုတထောင်သားလိုပုဂ္ဂိုလ်ကြသွားကြည့်တယ်ကြီးနေမသွားရောသူမသိလိုက်ဘူးစကားလေးရုပ်မြဲစက်ကမလန့်လို့ပြီးပါတာအရာအရိယဘဝဒကံဘာကံ ਨੇ အေးယောဂီတို့အရိယပုဂ္ဂိုလ်ရှိအောင်ပိစကဗုဒ္ဓသံဃာသမုဒ္ဓဘုရားရှင်အလုံး၁၀ဦးပေါ့နော်အဲ့ဒါဘုသူ့ကောင်များတို့တွားပြောပြောတာအရိယဘဝဒကံထိုက်သွားသူမသိဘူးခရော့မှလည်းနားမလည်ဘူးအရာဤဘဝကသေးတော့အရိယကိုစောဝါးခဲ့တဲ့ကံကြီးကြောင့်အဝိဇ္ဇင်းကြီးထိသွားကြတာနှစ်ပေါင်း၃နဲ့ချီခံကဘာနဲ့ချီပြီးတော့အဝိဇ္ဇင်းကလွတ်လွတ်ရုံနဲ့လူလာဖြစ်တယ်ဒါပင်မူလအကုသို့ကံကြီးတော့ကုံမှာတို့ရမှာအဖျားအနာကျန်သေးတယ်တန်းတဲ့သူတွေကအဲ့ဒီပိစကဗုဒ္ဓကအနုလို့တရားစားလို့ပြောခဲ့တဲ့ဝစီပေရခြိတန်းရှာပါဝစီကံအကုသို့ကြောင့်လူပြေတဲ့ရောက်မှသူဟာလေကုဋ္ဌနူနာတဲ့ကြီးပဲဖြစ်ရတဲ့တရားစားကြီးဖြစ်ရဟောရတယ်လူဘောင်းဘောင်းမရောက်ချင်ဘူးအခုနောက်ဆုံးမက်ဖို့ရန်ဘောင်းမှာလည်းပဲတရားစားအနုဘုတ်ကြီးပဲအဲ့တော့ဘုရားကဆိုကြပါတရားဟောနေရောဘုလိုမညာဘုရားကျန်ဝိပဿနာတရားပေါ့အဲ့တော့သူကရောက်နေတောင်းဆိုင်နဲ့ရောက်လာတော့သူကြွချင်ပြန်ပြီကိုအဲ့မှနဲ့ခါတဲ့သူဘေးတဟိုးရောအစွန်းနာပေါ့အမောင်နဲ့ရနေပြီတော့သူနားလာလို့မရဘူးသူနူနာတယ်နားရှာတယ်ဒါနဲ့တရားလဲဆုံးအရာသောတာပန်တည်သွားပါလေပြီးတော့ယောဂီတို့အဲ့ဒီလိုမဉဏ်ဖွဉဏ်ရဲမှာဘဝမှာတောင်းမှဒါတော်လာဖြစ်အောင်ကုဋ္ဌနူနာနဲ့ဖြစ်အောင်ဘဇူကလှုပ်တယ်လဲဆိုရင်အရိယဘဝဒကံကလှုပ်တာဘဇူကလှုပ်တာအေးယောဂီတို့အဲ့ဒီကံကြီးဟာယောဂီဥစဉ်တို့တာမန်ပုဂ္ဂိုလ်တွေမဆူထားနဲ့တဲ့အရိယာဖြစ်ပြီးတာပုဂ္ဂိုလ်တောင်မှအရိကံပြန်ထိုက်တာကိုအံ့ဩစရာဘုရားတိဟိုချုံးမှာဖြစ်ခဲ့ဘူးတဲ့တခါတော့ယောဂီတို့တိဟိုချင်းသာသနာထွန်းကားစဉ်အချိန်ကပေါ့အသက်ခက်ကြီးကြီးယဟန်ကြီးတပါးကယဟန်ငယ်တပါးနဲ့သူတို့ဒါဗျာဒိနီပါဆောင်းကထွက်ခဲ့ကြတယ်ပေါ့လေဒီကြောင့်လည်းဘာတော့မသိကြပါဘူးကျောင်းထဲကအကျေကြီးကိုမဟာဝိရာကျောင်းဆိုတာဒုရကမင်းမင်းဆောက်ခဲ့တဲ့ကျောင်းကအကျေကြီးနန်းကပေါင်း3000ကျော်လောက်ရှိတယ်။အဲ့တော့အဲ့ဒီချိန်မှာအိန္ဒိယကရာဂူဆွမ်းပေါ်ဆံပြုတ်လောင်းလိုက်တယ်တပိတ်တည်းလောင်းလိုက်တော့အဲ့ဒီယဟန်ကြီးကအတကြီးယဟန်ကြီးကကျောင်းရောက်အောင်မဆောင်ဘူး။လမ်းဘေးကတိတ်တုံးပေါ်ထန်ပြီးတော့အဲ့ဆံပြုတ်ကိုတောက်နေ။လမ်းမှာတင်ပေါ့။အဲ့ဒါကိုယဟန်လေးကမြင်လို့ရောဟောအပြစ်မြင်နေသူကပြောယောဂီတို့မှတ်ထားတော့အပြစ်မြင်တာနဲ့ဆုံးမတာမတူဘူးကြည့်ရတာနဲ့ဆုံးမတာပေါ့နော်မတူဘူးကြည့်ရတာကယောဂီများအတူကိုသိခါကြအောင်ကိုပြောလိုက်တာဒေါသစိတ်နဲ့ဒီကောင်ငါဒီလိုပြောနေတော့သိခါကြတော့မှဟုတ်လား
ที่กองสิ้นเสียตัวเสียมาสุดเลยมาเก่าเนี่ยสิ้นเนี่ยเบื่อแล้วเกี่ยนะสมาระก็ยกไปดูโอ้หน้าดูที่ยี่กันมาพิบาร์สิ้แต่จังสมาร์เนี่ยยืนน่ะจะใช้สิเกล่าคุณดูว่าเกลี่ยมันจีอันนั้นตัวเป็นเรื่องยุทธ์พิโอเลยกุโรจีเนี่ยอาศัยจะเอาเงาเลยท่าบาบิโดเลนบีลาบิโดฉันอยู่ต้องเนี่ยดาโรเนี่ยเจ้าเนี่ยกุโรจีขาดใจเลยเจ้าจะมาเต้าบาลาฮะคือตัวดากะแต่อาบิพิโอน่าลูกขอเลยเกลี่ยน่าลูกขอเลยตัวมาดียังยี่กูยูบินเลยเนี่ยสินะนี่แหละตัวมาเปล่าแต่ตัวอันนี้จีนเราหาเราชาเลยมากกว่าสุดเลยสิเนี่ยตัวพิโอระไอ้เราโยกีโรยไอ้ที่บัวรักกันไทยเดียร์อาการไทยตัวไทยตัวดูมันติวเดี๋ยวไอ้ชิมาจีดูพิโอเด็กบอกว่าโยกีโรคุโรยะยี่ห้านาจีบาบยาฮอไปไอ้โยกีโรเราเส้นนั้นโยกีโรแต่เด็กที่เคยโยกีไงไม่อยากปุ่นอยากเกิดโยกีบุ้มติ่งหนามูที่อายาละเออตัวเดชานุภาพกูโยกีโรชูโอลายันน่าดูรันตะการันตีบุญนิมิตรายมีกูกูรำมติอยู่ติดตัวมูเรติยากะพลังมติเลยโยกีโรยตาป้าจีนามาโยกีโรไม่ยังคุณยามมติอยู่แต่พี่พี่ออกมาหนุ่ยเนี่ยมาเสสสมุชิโรโยกีมาเจ้าหนึ่งกายน่าทวินเจ้าบุญยามมาตัวตัวดาบันเอาละตัวดาบันตะกายทีนี้โยกีโรตัวดำมีเล็บบ่มีเบาเล็บดีไหมโยกับเช็ดอยู่กับเล็บบ่ทีกันนี่จ้าเราตู้เส้นมังกรยกยังต้องทำมาสวยกว่างูเลยจ้าพี่เด็กโลกไม่ได้ดูแบบชีดีด่าเลยเจดีด่ากว่าอะไรเจเนตเพราะว่าเราตาคงชีดีด่าไอ้เจ้ามาตู้เต็มเลยยกเดียวตัวละเส้นมังกรเต็มเลยแต่เพื่อการนี้จ้าเราละมาชีดเจงเลยพอไอ้เราเต็มเลยขนาดตู้ยังมาเขาเลยขนาดมาพี่เราเต็มเลยนี่ได้ละปัญญาไม่ชาร่างพอไอ้เราเต็มเลยยกเดียวตู้กูอภิโลมขออุดะมังลีลูกขออะไรเด้อฮะไปลูกขออะไรเด้อมองเลยเด้ออำมาตย์เด้อมาปูเน่เด้อมองเลยลูกตามองลูกพี่ชาวลูกอำมาตย์เด้อกะอุจยามาลูกบูเด้อที่ลูกพี่เด้ออะไรเอาหน้าที่เป็นตัวที่ยาปูวันนี้ก็ได้ตัววาวีงาดมีเลยพยายามเดียร์นั่งเราเนี่ยนี่กันนี่ก็จีน่ามาเอาดีกันนี่มาพยายามเช่าเจ้าตรงนี้ลูกเลยเดียวก็ตีตัวฉาดัดถอดตัวทุกสิ่งมันก้าวมือเด้อก้าววีงาดมีอะไรเบลีบันเจ้าวาวีจีน่ามาเอางาเอ็มันนี่เนี่ยต่างงาอันนี่เนี่ยเป็นส่งเราเนี่ยส่งกันเนี่ยลูกคนนั้นลูกเนี่ยเด็กไอ้ตรงจีน่าเนี่ยบาร์นายบีอยากมาคุยกับจีนังมาโอ้พยายามชาวชาเนี่ยตู้ก้าง่าพี่โอ้ดาวมาจีนังมองลีลูกคนเลยตู้กูดูเลยอำมาลูกเยอะเลยตู้กูมาชิดในอย่างวันนี้บีดอกฮัตุบาลเลยบีดอกพยายามจีบีเลยไอ้บ้าพยายามจีบีดอกตรงมีดีดอกพี่สู้เลยพยายามแต่เราคุยดูเรียนยาเลยจ่ายเลยดีกันนี่มาพยายามชาวชาพี่บีดอกดีเลยพยายามตรงนี้พยายามยุ่งหนามูเลยไงบ้าพี่เหล่านี้เราพยายามดีบีดาจีดูดีจังไหมพยายามดีกันนี่มาจีบีดอกมองลีลูกคนเลยตู้กูอำมาลูกเยอะเลยสุดเลยมาเนี่ยบ้าพยายามแต่ละยี่เนี่ยเดี๋ยวเต้นมีกูอันดับผู้ดูเสียงมาดูละเดี๋ยวเต้นแต่เส้นเงินตัวบีเต้นก็ดอดาบันเนี่ยเต้นมีอยู่บ่อเลี้ยงแต่กระดาษหันห่อยกิโลปาร์เดอร์ยันยกิโลแต่มีก็แต่กระดาษหันพี่เนี่ยอภิการดอดาบันแต่มีอ่ะเส้นมันมีมูลายกิโลไอ้แต่มีอ่ะแต่กระดาษหันพี่เนี่ยยกิโลดูเปล่าโยกิซันดอดาบันที่มันต้องยาวเทนิดาผู้ดูเสียงเทนิดาแกยกิโลเดี๋ยวเราไม่พอเดี๋ยวเราจะบุลุยละเออที่จริงนะตาบ้านเราไม่ดีอะไรเด็กตั้งกูมองลีสุราลูกอายาเราเด็กตั้งอาภีเด็กอาเด็กจีเด็กแต่ไม่รู้ลูกเราอายาตั้งมองลีอยู่พี่ตัวใหญ่ตัวตั้งกระดังตั้งโตดาบันไอ้ตัวอามาอายาพี่เด็กแต่ยังตั้งหัวเลยเว้ยสั่งเลยบีไอ้ที่โตดาบันนี่ตั้งกระดังพี่ของจูดาสิเนี่ยลูกมองลีลูกเลยมองลีจูดาลูกมาราเด็กปีนี้เนี่ยเบี้ยเกิดสักการไอ้จะมาเยอะกูน่าที่เป็นอยู่วันตาตัวชาเด้เราโยกิโรติเรียนวิมัยดีไม่พอเลยเอ็มมันนั่นเต็มเลยตาฟ้าจีนโยกิมันตีอะไรมาผู้ที่เราโยกิคุโรวิปัสสนาโยกิมันนาจามีบีอาเท่าหนึ่งโยกิมันอะไรพวกโยกิมันโซกาโบสิกรรมมาคูเนอละโยกิโรกูเบขันตัวอะไรไหมกูเบขันตัวแต่เด็กที่เราโยกิโรตัวจัตุนไอจอนเอาจริงที่ตัวเรามาเสนอเนี่ยเราจะมีทับโยว่าเหมือนโยกิโรตีอะไรตีกองอะไรไม่ใช่ไอเราไอที่ยังโยกิมันโซกาบีโรตัวมันเนี่ยเหลือหัวยกิโรยันนั่นเลยสุดตุ้งยาวเอ็มมันนั่นเศร้าเจ้าเลยเช่นยาขนาดนี้ว่าเอาสุดกุโรเลยเยอะมีเลยยันนี้สุดพอเดินเยอะเลยยะเช่นพี่อะไรง่ายเช่นลูกคนง่ายได้ปุ๊กยะง่ายเช่นอุดมเลยเยอะเช่นพี่อะไรวิบัติหน้าเดียร์เลิกแต่ละเลิกว่าได้พี่อะไรเป็นเช่นยาไปดูเนี่ยดอดาบันดีบีซ่าจีนยกิโรปาดีบีซ่า
ยูอริยานุอาสุนาจีเนี่ยเดินเสียอาทุเลอปูแบบไม่ผู้ชีมันจะดูเดินหายันเอาสกามีกว่าบีพอทุกอย่างเลยเดี๋ยวดูอะไรทุกอย่างฮะดูยันน่าลุดีเสียจริงลุตัวเสียจริงทุกอย่างโมหูนี่ยันน่ากูสกามีกว่าบีมันก็เราไม่ต้องไม่ไม่ผู้ไม่ยาเราอยู่ไม่ผู้ไม่ยามาสู้ลุต้องมันเสียจริงลุไม่ผู้ยาเสียจริงลุทุกอย่างชาระอะไรยันน่าเรียลีดาเรียสิเดะอะไรจะมาเจอตัวยันนี่ก็อยู่ตัวตัวตุเจติมุ่งเนี่ยทันแล้วว่าเลยอาหมาวีเวมาขายตัวอยู่ตัวเช่นเช่นมันมีจีวรทันมีอยู่อาชิเมะพยาเดบิโรโซกามิธรรมะคนเราดีขนาดมุบะโยกิมัยท่านชิคุกรอมาโยกิโรอภิเดียบยอบวาเลยเนาะเดี๋ยวโยกิโรอะไรกันโยกิมัยชิคุกรอต้องมาเลยยอบวาเลยเอาล่ะยอบวาเลยไอ้ดอกชิคุกรอต้องมาเนี่ยโยกิโรอะไรปีมาสองอะไรอะไรอย่างชินีเดินเลยอะไรปกุฏันตัวบิโรกรอต้องมาอะไรอะไรปกุฏันดีตัวบิสุลุจินอะไรปกุฏันจูเกเรเอาล่ะเดินเนี่ยตัวบิโรอกุชิมาต้องมาอะไรอ่าลูกตัวฮัลโหลอุ้ยไปเลยเป็นยังไงจู่มันเลยมาติดเราสุดเนี่ยอะไรสุดลูกชิ้นเลยไปเลยยังต่างงามยาชีมาไปเดี๋ยวเราดูอะไรเบี้ยมาสี่ยาบกุรุเบี้ยมาสองกามีบาร์เลยไปไอ้ที่เบี้ยวหลังเบี้ยวยันด้วยไอ้ชิ้นเบี้ยรูทำมาไปก็รูดอมมาบาร์เลยพยานลูกโยกิมันลูกก็รูดอมมาเลยเบี้ยวถ้าบาร์เลยเนาะแต่ถ้าโยกิรูมาเลยไอ้ลูกกันเลยชิ้นกันเบี้ยวอ๋อเชื่อกูรูดอมมาไปเล่าชีบีรูไล่สู้จะตายจีเดไอ้ยกิโรดีเดงกูมายกิเนี่ยไอ้จริงเลยเอ็มเดงก้าวมาเลยเดงมุชาโรพยาจิกะเดบิดาวกันเลยเนี่ยนั่นสมาร์เลยพอขนาดเดียชิมบักันนี่เนี่ยละชาโรจิกะที่รู้ว่าไอ้ยาบุกมีอาสกากายเองอภิธีบีบุต้องมันกระว่าบาร์เลยกันไล่สูจ้าไอ้ชิมยาเบียเดบิดาวโรดีพาวาเสสมาซาอยู่ยาคูบาวาใจเอาไม่เป็นมาไทยโตอริยาสาหิโตปุคคโลอาปิมามิติหิโตโทปิโตมาปิเปี่ยวเสยันอชินพยาฐานะกระโดดต้องมามาอิพยาเอผู้ต้องเห็นชาเลยพอเอร่าโยกิเนี่ยด่ากันไอ้เลี้ยงผู้เมียอริยาวุสโอการ์เกนิชินโยกิรุตเรมาแม่ด่าผู้ด่ากันลดตัวเอาแต่ขาเร่กระโดดออกมาการยิ้มเชื่อบาร์เร่ผู้โยกิรุอาเจสเซบิโดดียามากะเทศีกิเลตาปากิเลตาโยกิรุไม่ยังปุญญาไม่ยังด่าเรกิเลตาอีที่มาลายมาบีทีนี้มาโยกิรุเดรกิเลตากุเลเวอายุซายุซามุรีมาดูด่าเรนิชิบาร์เร่ทุกท่านรู้กิเลสกิเลสานี่ยามามาจิสยาโรพยาจิการโรนี่ดามิตาติดิโตมีบุญอยู่บาร์เลยอิตาการติดิโรนัตตาการติดิโรมีอยู่บ่าวอยู่ซาติดิบ่หนานั่นเองว่ากูเอจาร์เลยทีนี่ดามิตาติดิสุนังการโรนาทีการติดิไอดูการติดิอากริยาติดิบ่เนี่ยมาดูส่วนนั้นกูดูอากูดูกูเปรย์กูดูอากูดูยาจูกูเปรย์จูว่าจะมาเปรย์บ่เปียอะไรเชียงซานติดิโตมาจิสยาโรยี่วิปัสสนาจริงๆเนี่ยมาโยกิโรไอ้ดิมาดาโพดามาดิกิเลสตันเดเรมาတော့ตัวดิเดดิโตမျိုးก้าวပါဘုဟုဆရာတော်ဘုရားကြီးရဟောစဉ်มาတော့ဆရာတော်ယောဂိညာကြီးဒီတတတရဒေတိဩစေတံဒေတိတက္ကံဒေတိအလုံးကောက်ယူပါတယ်အဆရာတော်ကြီးဘုဟုဆရာတော်ကြီးရဲ့ယူဆချက်ကပိုရှင်းနေတော့ပြီးတော့အထောက်အပံ့ပိုများပါတယ်လက်တွေတွေလည်းပါပါတယ်အဲယူနိုဆန္ဒမထေမြင်းကြီးပဲမောင်ဆန်ယောဂိတို့ကြားဘူးတယ်မဟုတ်လားအဲ့ဒါကိုလည်းကောင်းပါလေအခုဒီကောသားမျိုးကကိုဝင်းမြင့်ဆိုတဲ့တကားလေးအရာအဆရာတို့ရဲ့တယောက်သူတိနတ်ဆောင်ထုတ်တာဥစဉ်လာလှူသွားလို့ဖတ်လိုက်ရပါတယ်တော်တော်ကောင်းတယ်အဲ့ဒီမှာမောင်ဆန်ဟာသူကယောဂီတို့မာနာကြီးတယ်ငါကဖယားနဲ့ဖွားဘက်တော်ဆိုပြီးတော့တရားလည်းမလုပ်ယောဂီမယ်သူကအင်မတန်မာနာကြီးတယ်အဲ့ဒါသူတရားမရဘူးဒါကြောင့်ဖယားကသူ့ကိုပြမတန်ပေးခဲ့တယ်မာနာကြီးကြောင်ပြမတန်ဆိုတာမြတ်တော်တန်ပေါ့ရမနာဆိုတာကသူ့ကိုယေဟန်တန်ဃာတွေလုံးဝအပေါင်းအသင်းမလုပ်တော့ဘူးအဲ့ဒီကံပြလိုက်တယ်ဘုရားပိတ္တမဆန်တဲ့ချိန်မှာအဲ့ယေဟန်တန်ဃာအလုံးကသူ့လည်းအပေါင်းအသင်းမလုပ်အောင်သူမန်နေကြတော့ဟာယေဟန်တန်ဃာအလုံးကအပေါင်းအသင်းမလုပ်ငါဘွားကတည်တာပဲကောင်းတယ်ပြောသူဝမ်းနေပြီးတော့မိတောင်သွားတယ်နောက်တော့သူယေဟန်တန်ဃာတွေသူချောက်တောင်းမှန်းနေရင်းများတို့ဘုရားဒီညနေတပည့်တော်မာနာမထားတော့ပါဘူးတပည့်တော်ကိုဆုံးမကြပါအပေါင်းအသင်းလုပ်ကြပါကံပြကြပါစေလိုက်တောင်းမှန်းတော့မှ
ต่ยังมันอะไรคนละเนี่ยพอลิพยามีเราบ้างในโลกจ้าเนี่ยพอไอ้ที่ชิ้นยังมันดูดังกว่าเรียบีเราอยู่ที่ตรงนี้วิบัตินาเดียชิวได้เลยชิวเราอยู่ที่ตัวพยานเนี่ยตัวใจนี่ก็เราเดียที่มีอะไรน่าบูดาเลยอะไรอยู่ที่ตัววิบัตินาชิวเราดูแล้วขนาดงาบานในตาดูการนั้นชิวแล้วพอชิวอยู่ที่ตัวมันยังวันยังไม่เอาเนี่ยบางอย่างมันลิสันนี่ว่าเราจานว่าเลยอ่ะบ่าวลุงยาดเลยจริงพยานเนี่ยดูนี่กันนี่ก็เนี่ยเราเบี้ยมาเราเนี่ยมันมุกเสร็จเราเสียงจ้ะตู้มาแต่ตอนเด็กที่ชี้นี่เลยเด็กงาสูดเลยเอาละคนนี้เลยหามีเลยงาชี้เลยปอนะแต่ตอนที่แต่การที่ไอ้จะดีขันเรื่องมุดหาไม่ยังปุ่นยังไม่ยากอะไรไอ้มาเด็กไอ้ชิ้นอันนั้นอะไรก็แต่การที่มันชีบงงาไม่ชีบงเอาละยุ่งนะฮะมันมีคนแต่ตอนที่ไม่ชีบงเนี่ยเสียงจ้ะอยู่เด็กเสียงจ้ะเลยโดนจ้าเราตู้เย่เอาละอดีตเนี่ยมาอดีตเนี่ยแบบที่เดี๋ยวมากวาดว่าได้บ่เลยไอ้ที่มาวิบัตินาชิวมายังกิสานบีเรจังหวะไอ้มาเสียรู้ยะเดี๋ยวคนนับโอกันยกเงี้ยเจียโหดหาบ่เลยทีนี้ผมก็เสียรู้ยะจีการเราตาตาดันเดดีโอเซดันเดดีตาการเดดีอะไรเดดีอารมณ์ฮะไม่เนี่ยพูนยันด่าเลยด่าเลยก็อดีตเนี่ยพี่ว่าเสียเนี่ยยินน้ำมาที่ลุงยงจ้าบ่เลยเราต้องเดชาพักกันเราต้องรีเสียอุบัติเหตุสาวดูมาเลยเว้ยไอ้ที่ที่เดี๋ยวรู้ว่าอยู่บ่เลยน้าอุจิคุณน้าสูกินยังไงได้บอกว่าอุบัตินามาเลยโยกิโดเดทียาดีตาตระเดทีโอเสระเดทีตากาเดทีวิจูบาลแล้วอย่างที่เดทีอยู่รากะโออาเข้ามาแต่โยกิโดพูดดูตาบ่เนาะเสียไม่ไอยูซานเดทีพอไอ้รอไอเดทีกิริดาวโยโยโรโยกิไม่เดทีกิริดาเซนิโอลุงโยมาพิมาบอกแกกิริดาเซนิโอไลสูจาโลบาโทนาโมหะมานาเดทีวิสิกิสาทีนาโอเดซาอาหิริกาอนุตตบาโลบาโทนาโมหะมานะเดทีวิสิกิสาทีนาโอเดซาอาหิริกาอนุตตบาวิริตาปนบาเชื่อว่าโยกิโดดีกิเลสนาคะยิ่งว่าโยกิโดตีจาราคะกิเลสนาส่วนยิ่งยาวจากะไม่มากูแต่มาถ้ากิเลสนาไม่มากะยาวจากูแต่มาถ้ากิเลสนาดีดูเทียนยาเลยไอ้ดีเทียนยาโยกิโดก็มามาบูดเลยเชื่อว่าบ่อยเดบ่อยนามันเลยถ้าสงกิเลสนาคะไปกิเลสนาสุดาเสียยิ่งน้อยยาวเสียกูลองยาวเดียมันมากิเลสนาจีบเลยไอ้ดีกิเลสนาคะเชื่อมิวเลยนั่นหมายถึงโยกิโดยแต่ชีกูพิเศษแต่ไม่กูพิเศษสวยแล้วนะแต่ไม่ตาลูจีนีตาบ่อะไรแต่ว่ากิเลสอะไรก็ได้น่าจะตรงนี้ผมมาเสียสุดาอเมทัวดายันยูพัวดาอะไรหันตัวทางกิเลสอะไรก็ได้น่าอามังกูมาดีดาอามากูเบตินีดาโมหะกิเลสอะไรก็ได้งาชีเดงาดีเดงาเดดลุท่องว่าระตรงนี้เราเนี่ยมายูดีดาบ่เนาะอะไรหันมานากิเลสอะไรก็ว่าได้โยกิโดยมานากิเลสตรงนี้นั่นเจ้าเสียเข้ามาได้ไอ้งานกิเลสดาวงยงเนี่ยเป็นสุมาอยู่ที่มาพิจิตรเอางาชีงาตีงานได้ยงมาท่องว่าตัวอะไรเดี๋ยวเราโยกิเมียยมาหน้าเย่ตบหัวดาท่องว่าเตจ่าจินชีดาวะไอ้มาหน้ากูไม่มีแต่นามาเล็กๆไม่เหี่ยวพี่ยามว่ามาเอาแต่เจ้าเด็กตรงสันนามิวตัวยาจามิวมาตัวพี่สีบาร์เลยจ้าได้จังมาหน้าเดียบเรามาไม่ชีบานเองมีมีแต่เด็กๆกูมาจีเด็กบุกุรีอยู่ที่พี่ยามาชิคุมาวะเลยวิมลีบานเองอายุดีไปจริงชีวิตจริงอ่ะไม่มีอะไรหลุดดีครับว่าอายุดีไปขนาดนี้พวกกูดีอายุดีไปขนาดนี้ตีลาตัวมันจะเป็นยังไงไม่ใช่อ่ะเบรดองตัวอ่ะดีเลยกูยกีโร่กูจะโน้กูยกีโร่ที่มันตีลาอยู่กันนี่ฮัลโหลเดียวเวมาสางเงินเดียวไปเดินยกีโร่ไม่ใช่คู่ละยกีโร่อะไรเจ้าเสียเขาเนี่ยจะรู้ปะกันเลยตีลาตัวมันจะเป็นยังไม่ใช่ไปยกีโร่ชิคุขันอุจโน้อะไรอ่ะเบรดตัวขันเลยอ่ะไอ้รอกูจะโน้บ้าว่ายามาตลอดสุดแล้วว่ายกีโร่ว่ายามาชิคุระบอกว่าโยกิโดชิคุระชิคุขันเนบอกว่าตีละตมาดิชิชิมชิจิชิคุระวิสุนชิคุระบอกว่ามันมีอะพิยาวามาอายุเดอเดชีเดปนาเดเซนาเดตุขาเดฉันนาจีเดปลาเดขวาปลาจีมาเดอะไรจูเลงโยกิโดชิคุระบอกว่ายาโยกิโดจูเลบอกว่ายาตัวละชิคุขันเนบอกว่าโยกิโดจูไงว่าโยบอกว่าโยกิโดบ้ายามาตัวเอชิคุขันเนเดโยกิโดจูขันเนตีละตมาดิมีญาไม่ใช่เป็นฮันซองเนอะอะเบตัวโอเนตัวถ้าอย่างชิคุจินยูดีดูจินมีมีตัวเลือกที่ทำละมาตามมานากิเลตาบ่มานากิเลตาบีโร่เจตีเดเจตุยโยกินยังงาสุราชีเดตุสุราชีเดยาวจังมีมาสุราชีเดปุกุตระวาสุราชีเดลอยู่มาดาเจติกิเลตา
อะคุไอ้ดีได้ยกไปมั้ยเนี่ยคุณเนี่ยไม่อยากด่าด่าตู่เว้ยยกดูตู่โหปิ๊ดท่านเนี่ยยกดูตู่ปิ๊ดท่านเนี่ยด่าท่านมันดีด่าเว้ยถ้าอย่างตู่โหอธิกถาผิดว่ะเลยมั้ยนาวเดชิเนี่ยเว้ยนาววิสิกิษาဆိုတာก็တော့ด่างาဆိုတာအရင်တော့ရှိခဲ့သလားအခုလည်းရှိတယ်လားနောင်လည်းရှိမှာရောအယူမှားတဲ့ယုံတာကိုဝိသိကိစ္စကိလေသာဟုတ်လားအဲယောဂီတို့အချင်းဆေးသွားပြီပေါ့နော်ကျန်တဲ့နောင်တွေမှာဆက်ပြီးတော့ဒိဋ္ဌိကိလေသာကြီးကိုအရေးကြီးဆုံးအပေချမ်းမကိလေသာကြီးကိုမနဲ့ပြန်ကြတော့လည်းပဲဒါယုံညာချိန်ရတဲ့ညာပယ်တတ်ကြသေးတာပေါ့အဲ့ဒီယောဂီများအလုံးတို့ဒီအပေ၄ပါးကို